นะมัตถุ รัตนัตยัสสะ ขอถวายความนอบน้อมแด่คุณพระรัตนตรัย ขอกราบถวายความเคารพแด่คณะสงฆ์เพื่อนสาธมิกทุกๆ รูป ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชนผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมฟังธรรมเพื่อสมโภชองค์กฐิน ในเวลาเที่ยงไปหาบ่ายในวันนี้ โดยทั่วกันทุกท่านทุกคนเด้อ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่พี่น้องญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ บ่ต้องประนมมือเนาะ นั่งให้มันสำบายสำบาย ย้านแน่แต่แดดสิไล่ฝั่งนี้จักหน่อย คันมันไล่ก็หลบเอา เป็นหยังเฮาไปจัดอยู่ในป่า มันมีป่าอยู่หั่นแหม ว่ามันใกล้หน้าพระใหญ่มันพันแดดบัดนี้ คันมีเต็นท์อีกแถวหนึ่งก็สิบ่ไค ก็บ่เป็นหยัง อดเอา ถือว่าเฮาเอาบุญเนาะ เฮ็ดเวียก เฮ็ดไร่ไถนา ขุดมัน ตัดอ้อย ก็แฮ่งแต่ตากแดดกว่านี้ละ จั่งซั้นก็ขอให้เฮาได้ตั้งอกตั้งใจ คันมันฮ้อนก็หยับเดาเข้าไปเทิงฮ่ม ลองนั่งให้มันสำบายสำบายบัดนี้ เฮาสินั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ นั่งขัดสมาธิก็ได้ ลองยืดกายขึ้นตรงๆ เบิ่ง หลับตาลงเบาๆ ถือโอกาสเจริญสมาธิ ควบคู่ไปกับการฟังธรรม ให้มันได้บุญครบ พระพุทธเจ้าเพิ่นบอก ทาน ศีล สมาธิ ทางเกิดบุญนะ การทำบุญให้ทานก็เกิดบุญมาอย่างมหาศาล บุญบักอย่างหลายพุ้นละ ถ้ายิ่งเฮ็ดถูกตามคำสอนพระองค์เท่าใด บุญก็ยิ่งละเอียดขึ้นไปเท่านั้น ประณีตขึ้นไปเท่านั้น อานิสงส์ก็หลายขึ้นไปเท่านั้น ทานเด้ เหนือกว่าทานไปอีกก็คือศีลนะเนี่ย คันเฮาสมาทานรักษาศีลปฏิบัติได้ งดเว้นในสิ่งที่มันสิเบียดเบียนตนเอง เบียดเบียนผู้อื่น เกิดทุกข์ เกิดโทษ เกิดเวร เกิดภัย บุญก็ยิ่งหลายไปอีก ประณีตไปอีก อานิสงส์ก็ยิ่งใหญ่ขึ้นไปอีก แม่นสิรักษาศีลได้ดีปานใดก็ตาม บัดนี้ก็ยังบ่สู้ภาวนา บ่สู้การเฮ็ดสมาธิ ศีลนั่นพาไปฮอดสวรรค์ แต่คันมีภาวนานำควบคู่ พาไปฮอดพรหมโลก พาไปฮอดมรรคผลนิพพาน ถึงมื้อนี้เวลามันสิล่วงเลยมา 2,600 กว่าปี นับตั้งแต่วันตรัสรู้ คันนับหลังจากเสด็จดับขันธ์ปรินิพพาน 2,568 ปี 2,568 บวก 45 เป็นเท่าใด บวกทันอยู่บ่ 2,600 กว่าปี ความจริงเหล่านี้ก็บ่ทันได้เสื่อม เพราะว่า คำสอนของพระพุทธเจ้า เสื่อมบ่ได้ ไม่มีเสื่อม ไม่เคยเสื่อม แล้วก็จะไม่เสื่อม เป็นหยังจั่งบ่เสื่อม เพราะว่าสัจธรรม คำสอนพระพุทธเจ้าเป็นสัจธรรม เป็นความจริง ที่มีมาก่อน ธรรมะเหล่านี้เนี่ย ที่พระพุทธเจ้านำมาตรัสมาสอนมาบอกหมู่เฮาเนี่ย เป็นความจริงที่มีก่อนพระพุทธเจ้าสิตรัสรู้ เจ้าชายสิทธัตถะสิเกิดขึ้นมาในโลกนี้หรือบ่ก็ตาม ความจริงมันเป็นอยู่จั่งซั้น เจ้าชายสิทธัตถะเกิดขึ้นมาในโลกสิออกบวชก็ตาม บ่ออกบวชก็ตาม ออกบวชแล้วสิได้ตรัสรู้เป็นพระพุทธเจ้าหรือบ่ก็ตาม สัจธรรมความจริงเนี่ยมันก็คือสัจธรรมความจริง มีอยู่ เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ตายเป็นทุกข์ พลัดพรากเป็นทุกข์ อันนั้นคือสัจธรรมความจริง เพราะสิ่งนี้มีสิ่งนี้จึงมี ทุกสิ่งทุกอย่างอาศัยกันเกิดขึ้น เจ้าชายสิทธัตถะตรัสรู้อริยสัจสี่ ทุกข์คือความบ่สำบายกายบ่สำบายใจ โดยเฉพาะทุกข์อุปาทานความยึดมั่นถือมั่น ทุกข์บ่ได้เกิดขึ้นเอง มันมีเหตุ เอิ้นว่าสมุทัย ทุกข์สมุทัยนิโรธมรรค นิโรธคือความดับลงแห่งทุกข์ บ่มีหม่องกักหม่องขัง บ่มีขอบเขื่อนกั้นทุกข์เอาไว้ มันบ่กักบ่ขัง ทุกข์ก็เลยอยู่บ่ได้ ก็ดับไป มรรคคือทางดำเนินไปสู่ความดับทุกข์นั้น มีก่อนเจ้าชายสิทธัตถะสิเกิดมา มีก่อนเจ้าชายสิทธัตถะสิได้ตรัสรู้ เมื่อตรัสรู้แล้วไปพบความจริง ฮู้ความจริงนั้น เอาความจริงมาบอกมาสอนสัตว์โลก ผู้ที่สร้างบุญบารมีไว้หลาย กิเลสตัณหาเบาบาง บุคคลเหล่านั้นก็ได้ตรัสรู้ตามเป็นพระอรหันต์ ตามเป็นแสนเป็นล้าน มากมายคือเม็ดทรายในมหาสมุทรเนี่ย หลังจากนั้นล่วงเลยมา ถึงว่าพระอรหันต์สิลดลงหน่อยลง ลดลงหน่อยลง บ่หลายปานครั้งพุทธกาล แต่วิธีการประพฤติปฏิบัติมรรคผลนิพพานก็ยังอยู่คือเก่า เพียงแต่การเข้าถึงของหมู่คนนั้นอาจจะน้อยลงไป เพราะหลายๆ เหตุหลายๆ เรื่อง คนมันบุญหน่อยไปนำ แต่ก็ยังมีบุญอยู่ อันนี้เฮาเข้าใจจั่งซั้น ธรรมะเป็นอกาลิโก ปฏิบัติได้ให้ผลได้บ่จำกัดกาล ก็คือมื้อนี้ พี่น้องพ่อออกแม่ออกเฒ่า ชาวบ้านหนองไทร หมู่ 6 ตำบลดงอีจาน อำเภอโนนสุวรรณ จังหวัดบุรีรัมย์ ได้พากันตั้งกองกฐิน ได้ยินว่าพี่น้องทางเมืองพล ขอนแก่น ทางลำปลายมาศ บุรีรัมย์ ทางหนองกี่ ที่เราเห็นอยู่นี่ เท่าที่จื่อได้ เฮามาสร้างกองบุญนำกัน มันก็บ่แม่นว่า เวลาล่วงเลยมา 2,600 กว่าปี มันสิมีเสื่อมมีคลาย บ่แม่น ความสุขใจอิ่มใจเมื่อได้สร้างคุณงามความดี มันยังมีอยู่คือเก่า แม่ออกสังเกตบ่ เวลาที่เฮาได้เฮ็ดคุณงามความดี ได้เลี้ยงพ่อเลี้ยงแม่ ตอบบุญแทนคุณเพิ่นด้วยความเต็มอกเต็มใจ ได้หาข้าวหาน้ำสู่เพิ่นกิน หยิบเงินใส่มือให้เพิ่น 100 200 500 พัน หมื่น เฮาก็รู้สึกว่าอิ่มอกอิ่มใจ ตอบแทนบุญคุณพ่อแม่นั่น เฮ็ดจั่งใดก็บ่อิ่มบ่เต็ม เมื่อได้เฮ็ดจั่งซั้นมันรู้สึกว่ามีความสุข ได้ลงวัดลงวาใส่บาตรจังหันจังเพล เฮาก็รู้สึกว่าเฮาได้บุญ ได้อิ่มอกอิ่มใจ ได้ฟังเทศน์ฟังธรรมก็ไขสติไขปัญญา ให้มันแจ้งให้มันสว่างขึ้น เข้าใจในหลักการของชีวิตมากขึ้น นั่นแหละ ทำดีมันก็ยังดีอยู่ เฮายกมือไหว้หมู่ หมู่ก็ไหว้ตอบ ยิ้มให้หมู่ หมู่ก็ยิ้มตอบ เฮ็ดดีมันยังดี คันจั่งซั้นญาติโยมก็จงเข้าใจจงมั่นใจว่า คำสอนของพระพุทธองค์นั้นยังมั่นคงเที่ยงแท้ บ่มีเสื่อมบ่มีคลาย บาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ นั่นยังมีอยู่คือเก่า เฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง ด้วยเหตุนี้ที่ญาติโยมยังเชื่อในคำสอนพระพุทธเจ้า ศรัทธายังมั่นคง บ่เสื่อมคลาย บ่คลอนแคลน บ่หวั่นไหว ก็จะได้ร่วมอกร่วมใจกัน โดยการนำผู้ใหญ่บ้าน ผู้เฒ่าผู้แก่ ผู้นำชุมชน ได้ร่วมแฮงร่วมใจกันว่า สร้างบุญกฐิน หนึ่งแหละ เฮาหวังเลยเบื้องต้น อยากได้บุญ สอง สืบทอดรักษาขนบธรรมเนียมประเพณีอันดีงาม สาม ส่งต่อ หนึ่ง อยากได้บุญ สอง รักษา สาม ส่งต่อ ขนบธรรมเนียมประเพณีวัฒนธรรมที่ดีงาม ส่งต่อศาสนาไปถึงลูกถึงหลาน อันนี้อาตมาจะเว้าอยู่บ่อยๆ ว่า เฮาให้แก้วแหวนเงินคำ มอบไฮ่มอบนา ทรัพย์สินสมบัติ มรดกเหล่านั้นเป็นสมบัติโลก จำเป็นบ่ จำเป็น ดีบ่ ดี ไฮ่นาเรือกสวน เฮือนซานบ้านซ่อง แก้วแหวนเงินคำ เป็นมรดกที่ต้องมอบให้ลูกให้หลาน ให้เขาได้เฮ็ดอยู่เฮ็ดกิน ได้เลี้ยงเฮาในเวลาเฒ่าเวลาแก่ อันนั้นก็ถูกแล้ว ดีแล้ว แต่มันยังบ่ทันประเสริฐ การที่มอบศีล มอบธรรม มอบคุณงามความดี ให้มันเกิดกับดวงจิตดวงใจลูกหลาน คือเฮาเฮ็ดจั่งซี้ ลูกหลานเขาจะได้เป็นคนดี มีความกตัญญูฮู้คุณ กตัญญูต่อพ่อต่อแม่ ปู่ย่าตายาย ครูบาอาจารย์ ถิ่นฐานบ้านเกิด ประเทศชาติ ศาสนา พระมหากษัตริย์ คันลูกหลานผู้ใดก็ตาม แม้แต่ตัวเฮาคือกัน ผู้ใดก็ตามที่มีความกตัญญูฮู้คุณ ฮู้คุณพ่อแม่ ปู่ย่าตายาย ครูบาอาจารย์ ฮู้บุญคุณถิ่นฐานบ้านเกิด ประเทศชาติตนเอง ศาสนาตนเอง พระมหากษัตริย์ที่ปกเกล้าปกกระหม่อม บุคคลผู้นั้นสิมีแต่ความสงบ มีแต่ความร่มเย็น มีแต่ความดีความงามเกิดขึ้นในใจ แต่คันผู้ใดนอกกรอบจากนี้ ซังประเทศเจ้าของ ดูหมิ่นดูแคลนปู่ย่าตายาย รุกรานพระมหากษัตริย์ ญาติโยมบ่คิดว่าคนเหล่านั้นมันสิมีความสุขจริงบ่ ใจสิฮ้อนฮนกระวนกระวาย ตกนรกทั้งเป็น บ่ทันตายเด้เนี่ย ตกนรกทั้งเป็นแล้ว ใจมีแต่ความอิจฉาริษยา มีแต่ความมุ่งร้าย เฮาอยากให้ลูกหลานเฮาเป็นจั่งซั้นบ่ล่ะ บ่อยากให้เป็น ทุกคนฮักลูกฮักหลานยิ่งกว่าแก้วตาดวงใจ หาเงินหาคำเฮ็ดเวียก ปากกัดตีนยัน บ่าแบกหลังหนุน ปานไฟไหม้มือไหม้ตีน ค่ำบ่ได้ยืน คืนบ่ได้อยู่นี่ เพื่อใด เพื่ออิหยัง ก็เพื่อให้ลูก ให้ลูกได้อยู่ได้กิน ให้ลูกได้ร่ำได้เรียน ทัดหน้าเทียมตาบ้านเมืองเขา หวังให้ลูกสำบายกว่าเจ้าของ ที่เฮาต้องดิ้นรนขวนขวาย ตากแดดตากฝน เฮ็ดเวียกเฮ็ดงานนี่คือกัน นั่นเฮาคิดไว้เพียงแค่ทางบ้าน ทางเมือง ทางโลก ทรัพย์สินที่มันจะต้องเอาถิ่ม มันเป็นสมบัติของโลก ได้ชมได้ใช้ ชั่วครู่ชั่วยาม บ่โดนบ่นานเฮาก็จากมันไป ลูกเต้าเหล่าหลานคือกัน เขาครอบครองบ่โดนก็ต้องถิ่มคือกัน บ่ยั่งบ่ยืน แต่ว่าคันเฮานำลูกนำหลานเข้าหาศีลหาธรรม หาบุญหากุศล เข้าหาวัดวาศาสนา เขามีสัมมาทิฏฐิ คือมีความเห็นถูกเห็นตรง ตามที่พระพุทธเจ้าสอน เฮ็ดจั่งใดจั่งสิเกิด จากการได้เห็น นี่น้อยๆ จั่งซี้ ที่เฮาพามามื้อนี้ เขาบ่เข้าใจดอกว่าเฮ็ดหยัง แต่ว่าเฮาฝึกเขา ใส่บาตร ใส่บาตรบักหล้า ใส่บาตรอีนาง ใส่บ่ทันเป็นก็ธุจ้า ธุจ้า ก็ฝึกไปเท่านั้น จากธุจ้า ธุครับ เอาไปมาก็หยิบข้าวใส่บาตรเป็น หยิบไปหยิบมาก็กินก่อนบัดนี้ เคยเห็นแม่นบ่ล่ะ เอาข้าวใส่มือว่าใส่บาตร เด็กน้อยมันก็ยัดใส่ปาก นั่นคือเขาบ่ทันจักหยัง แต่เขาเห็นเด้ เขาเห็น จักหน่อยใหญ่ขึ้นก็ใส่บาตรเป็น บ่ได้ใส่บาตรบ่เอาบัดนี้ เด็กน้อยบางคนอยู่บ้าน เวลาพระมาบิณฑบาต ย่างนำก้นพระ เตาะแตะ เตาะแตะ จนพระบิณฑบาตหมดทุกเฮือน ก็จั่งย่างกลับ เห็นบ่ นั่นคือการฝึกการฝน เขาได้เห็น ค่อยซึมซับเทื่อละน้อย เทื่อละน้อย ใหญ่มาก็ฮู้จักเว้า ฮู้จักจา ไหว้พระเป็น อาราธนาธรรมนำผู้ใหญ่ได้ อาราธนาเทศน์นำผู้ใหญ่ได้ พอเฮ็ดเวียกเฮ็ดงานก็มาซ่อยวัด อยู่วัดอยู่วา ถึงสิดื้อแหน่เล่นแหน่ ตามประสาเด็กน้อย นั่นคือเฮากำลังส่งต่อ ส่งต่อให้ลูกหลานได้สืบทอด ประเทศชาติบ้านเมืองศาสนา ยิ่งเขามีศีลมีธรรมฝังไปลงในจิตในใจเขา บางเทื่อเขาก็จะเป็นคนมีบุญกว่าเฮาบัดนี้ มีบุญกว่าเฮา มีวาสนากว่าเฮา เขาก็สิเจริญรุ่งเรืองไปกว่าเฮาอีก จั่งซั้นพ่อแม่ปู่ย่าตายายที่เฮ็ดบุญเนี่ย สร้างกองกฐินในมื้อนี้คือกัน ส่วนหนึ่งก็หวังบุญให้เกิดขึ้นกับเจ้าของ แล้วก็จะอุทิศบุญนี่ส่งไปถึงบิดามารดาปู่ย่าตายาย บรรพบุรุษผู้ล่วงลับจากไป หรือยังมีชีวิตอยู่ก็ตาม สองก็สืบทอดรักษาขนบธรรมเนียมประเพณีอันดีงาม ที่ปู่ย่าตายายเพิ่นเฮ็ดเพิ่นทำเพิ่นสร้างเอาไว้ ส่งต่อมาฮอดเฮา หน้าที่เฮาก็คือรักษาให้มันดี รักษาขนบธรรมเนียมวัฒนธรรมประเพณีที่ดีที่งาม ให้มันถูกต้องดีงามเอาไว้ คือในมื้อนี้ คันตามธรรมดา คันเฮาบ่มีครูบาอาจารย์คอยแนะคอยนำ คอยประคับประคอง งานบุญกฐินบ้านหนองไทรมื้อนี้มันสิเป็นแนวใด แน่ๆ ฆ่าสัตว์ตัดชีวิตนี่เกิดขึ้นคักๆ กินเหล้าเมาสุรา สิ่งมึนเมามีแน่ๆ มหรสพ หมอร้องหมอลำ ลิเก หนังละคร อาจจะต้องมีขึ้นมาอีก เมื่อมีสิ่งเหล่านั้น มีของมึนเมา มีการละเล่น คนหลายๆ บ้านมาพ้อกัน เป็นจั่งใดบัดนี้ ก็คือเฮาได้ยินข่าว ได้เห็นข่าวต่างๆ ที่มันเกิด ทะเลาะวิวาทตีกันฆ่ากัน นั่นมันเป็นบุญบ่สมบูรณ์ บุญพิการ บุญพิการ บ่แข็งแรง แต่เฮาโชคดีบัดนะ ฟังเทศน์ฟังธรรมครูบาอาจารย์ที่สืบทอดคำสอนพระพุทธเจ้า เฮาเข้าอกเข้าใจก็กล้าหาญขึ้นมา ถิ่มฮีตถิ่มคองบางสิ่งบางประการ ที่มันเฮ็ดให้บุญเฮาบ่สมบูรณ์ บ่แข็งแรง เลิก เป็นหน้าใหม่ ทำบุญหน้าใหม่ กิริยาอาการใหม่ บุญสิสมบูรณ์สมประกอบแข็งแรงกว่าเก่า ประกอบด้วยทานด้วยศีลด้วยภาวนา เฮากำลังเฮ็ด นี่ เฮารักษาของปู่ย่าตายายมาไว้ ที่เพิ่นรักษามาแล้ว เฮารักษาต่อ แล้วก็เฮ็ดให้มันถูกต้องตามคำสอนพระพุทธเจ้า ยิ่งขึ้น ส่งต่อให้ลูกหลานบัดนี้ ลูกหลานก็ได้รับสิ่งดีสิ่งงาม สมกับว่าพ่อแม่ปู่ย่าตายายหวังดีปรารถนาดี ต่อลูกต่อหลาน ให้แต่สิ่งดีสิ่งงาม บ่แม่นแต่ข้าวน้ำซ้ำปลา ของอยู่ของกิน เสื้อผ้าหน้าแพร แก้วแหวนเงินคำให้เขาเท่านั้น ให้ความเห็นที่ถูกต้องมันสำคัญที่สุด ให้สัมมาทิฏฐิ ปลูกฝังศีล ปลูกฝังธรรม ให้เกิดขึ้นในใจของลูกหลาน จั่งว่าเป็นตาหน้าอนุโมทนาสาธุ เป็นหยังบัดนี้เฮาจะตั้งกองกฐิน เนื่องจากเฮาเชื่อคำบอกคำกล่าวคำเล่ามา ของปู่ย่าตายายในอดีต ว่าบุญอันใดก็บ่ได้บุญหลายเท่ากฐิน ก็แม่นอีหลีอยู่เด้ คันคิดจั่งหนึ่ง คันเฮ็ดเป็นตามธรรมเนียม ตามทำนองคลองธรรมเนี่ย เพราะว่ากฐินมันยาก เชื่อมวัดเชื่อมบ้าน กฐินเป็นพุทธบัญญัติ เป็นพุทธานุญาต เป็นสังฆทาน ตั้งแต่ก่อนเริ่มต้นกฐินมันเป็นเรื่องของพระ เป็นเรื่องของพระบ่เกี่ยวกับโยม เริ่มต้นจากภิกษุชาวเมืองปาถา ตั้งใจว่าสิไปจำพรรษานำพระพุทธเจ้าที่วัดเชตวันเมืองสาวัตถี แต่ว่าเดินทางสมัยก่อนมันบ่ได้สะดวกสบาย ไปบ่ฮอด มันฮอดมื้อเข้าพรรษาก่อนไปฮอดเมืองสาเกต ก็เลยจำพรรษาที่เมืองสาเกตนั้น ในระหว่างพรรษาก็มีใจคิดฮอดแต่พระพุทธเจ้า เฮาตั้งอกตั้งใจสิไปจำพรรษานำพระองค์เนาะ ไปบ่ฮอดบ่ถึงอยู่ใกล้ๆ ส่ำนี้ ใจคิดฮอด พอแต่ออกพรรษาปวารณาแล้วปุ๊บ แฮมค่ำหนึ่งพากันย่างเลย สมัยก่อนทางบ่ได้สะดวกปานนี้ บ่ต้องเว้าถึง 2,500 กว่าปีดอก ส่ำเฮานั่งอยู่นี่ อาตมาก็ยังได้ลุยขี้ตมอยู่เนาะ ย่างลุยขี้ตม ทางเกวียน ขี้งัวขี้ควายนำทางน้ำนั่นแหม ลมขี้ตมเหม็นอื้อๆ พุ้นเด้ อันนั้นก็คือกัน ยังมีน้ำหมอกน้ำค้าง ขี้ตมก็ยังหลายอยู่ ประกอบกับผ้าสมัยนั้น เป็นผ้าเปื้อนฝุ่น ผ้าบังสุกุล ที่ญาติโยมเอาถิ่มแล้ว ผ้าที่โยมบ่ใช้แล้ว ส่วนหนึ่ง ไปตามกองขยะแหน่ ตามป่าช้า ผ้าห่อศพ ไปซักบังสุกุล เอามาเย็บ มาหยิบ มาแซว เป็นผ้าสบง เป็นผ้าจีวร เป็นผ้าสังฆาติ มันบ่ได้คงทนอิหยัง อาตมาก็ยังได้ใช้ผ้าแพรฝ้าย เพิ่นตำเอานี่ โยมแม่เพิ่นตำ มันบ่ทนอีหลี ปีสองปีก็เปื่อยแล้ว บัดนี้เฮานับย้อนไป 2,500 600 ปี มันสิเป็นแบบใด ก็ยิ่งต้องผุต้องเปื่อย เมื่อเข้าไปกราบพระพุทธเจ้าแล้ว พระพุทธองค์ก็ถามสารทุกข์สุกดิบ เป็นจั่งใด พออยู่อยู่บ่ ทนได้อยู่บ่ กราบทูลรายงานพระพุทธเจ้าแล้ว พระองค์ก็สังเกตเห็นผ้าของพระภิกษุเหล่านั้น คร่ำคร่า เปื่อยขาด พระองค์ก็เลยอนุญาต ปรารภเรื่องกฐิน ให้พากันเฮ็ดกฐินได้ เฮ็ดกฐินเรื่องต้นๆ ก็เป็นเรื่องของพระบัดนี้ ต่างคนต่างหา ออกพรรษาปั๊บเพิ่นเอิ้นว่าจีวรกาล กาลเวลาแสวงหาผ้าเพื่อมาเฮ็ดจีวร แจ้งมาก็ต่างลูกต่างไปบิณฑบาตไปหา ได้ผู้ละคืบผู้ละศอก เอามาเย็บใส่กันต่อกัน ได้เป็นผ้าสบง ก็ยกประชุมบัดนี้ เย็บแล้วก็มาซัก ซักแล้วก็ย้อม ย้อมแล้วไปตาก แห้งแล้วก็เอาเข้าที่ประชุม จำพรรษานำกันเท่าใด 10 รูป 20 รูป 100 รูป ก็ปรึกษาหารือกันว่าผ้าผืนนี้ผู้ใดควรจะเป็นผู้ครอง ควรเป็นผู้นุ่ง เป็นผู้ถือกฐิน ผู้กานกฐิน เล็งไปที่พระเถระผู้ใหญ่ก่อน ถ้าพระเถระผู้ใหญ่ผ้าเพิ่นยังสมบูรณ์ บ่ขาด บ่เปื่อย ยังดีอยู่ เพิ่นก็จะไล่ไปหาเรื่อยๆ องค์ที่มีศีลงดงาม องค์ที่มีธรรมอันงาม จีวรอันคับค่าก็หาไปเรื่อย จนผู้จีวรที่เก่าที่สุด ยกให้องค์นั้น แล้วที่เหลือก็หามาอีก เมื่อได้กานกฐินแล้วก็ไปฮอดเดือน 4 เพ็ง เวลายืดไปอีก ก็หาให้องค์ที่สอง องค์ที่สาม องค์ที่สี่ องค์ที่ห้า ไปเรื่อยๆ จนฮอดองค์สุดท้าย พอมีเปลี่ยนก็หาซอยกัน นั่นคือครั้งพุทธกาล เรื่องราวมันเป็นแบบนั้น พอแต่ต่อมาบัดนี้ พระพุทธองค์ก็อนุญาตคหบดีจีวร ญาติโยมนำมาถวายก็รับได้ เมื่อญาติโยมพอฉลาด พอเข้าอกเข้าใจ มีเงินมีคำ มีกำลังพอที่สิหาผ้าเหล่านี้มาถวายได้ อยากได้บุญเนี่ย เพิ่นจั่งว่าประกอบด้วยปัญญา เฮ็ดกฐินมันต้องประกอบด้วยปัญญา คือความเข้าอกเข้าใจ มันจำกัดด้วยกาลเวลา ปีหนึ่งมีเวลาแค่เดือนหนึ่ง วัดหนึ่งก็ทอดได้เทื่อเดียว นั่น วัดหนึ่งทอดได้เทื่อเดียวในปีหนึ่ง เฮาก็เล็งพิจารณาว่า วัดบ้านเฮามีพระครบห้ารูปบ่ เพราะว่าสมัยก่อน มันเฮ็ดผู้เดียวบ่ได้เด้ เย็บผ้า ต้องซอยกันจับ ต้องซอยกันเฮ็ด แล้วต้องแล้วในมื้อนั้น ถวายมื้ออื่นเช้าก็ต้องแล้วในมื้ออื่นก่อนแจ้ง มื้ออื่นก่อนแจ้ง ก่อนฮอดวันที่ มื้อนี้ 11 เนาะ ทอด 12 ก่อนแจ้งวันที่ 12 แจ้งมา 11 13 นี่ ก่อนมันสิแจ้งวันที่ 13 ต้องให้แล้วทุกอย่าง จั่งซั้นเฮ็ดผู้เดียวมันบ่ทัน เพิ่นก็จั่งว่ามีพระภิกษุห้ารูป ซอยปรึกษาหารือตั้งแต่เริ่มต้น ผู้ก่อไฟ ผู้ดังฟืนดังไฟ ผู้เคี่ยวน้ำ ไม้ เปลือกไม้ก็ตาม ใบไม้ก็ตาม ดอกไม้ก็ตาม แก่นไม้ก็ตาม ต้มให้มันเป็นสี เพื่อมาย้อม สีย้อมฝาด เพิ่นว่า ฉะนั้นก็ต้องซอยกันกู้ลี้กู้จอ เมื่อแล้วแล้วก็ไปซักไปตาก ย้อมแล้วตาก เอาเข้าที่ประชุมปรึกษาหารือ เป็นความสามัคคี เป็นน้ำหนึ่งใจเดียวกัน ที่จริงเจตนาของงานกฐินนี่ คือให้พระเข้าใจในการเฮ็ดจีวร ให้มีความสามัคคี ฮู้จักผู้หลักผู้ใหญ่ ฮู้จักแบ่งปัน แต่โดยกาลเวลาผ่านไป ญาติโยมมีศรัทธา มีอยู่มีกิน พอเฮ็ดได้ก็ พระพุทธองค์ก็อนุญาต คือหาบดีจีวร โยมก็เอาผ้าที่สำเร็จมาถวาย เพิ่นก็รับได้ ขอแต่ผ้านั้นเป็นของญาติโยมเอง บ่ได้ลักเขามา บ่ได้ยืมเขามา ผ้าเก่าก็ได้ กางเก่ากางใหม่ก็ได้ เป็นผ้าใหม่ก็ได้ เป็นบุญกฐินได้ทั้งหมด ว่าแต่ผ้าผืนนั้นน่ะ พอสิเฮ็ดผ้าสบง คือผ้านุ่งสำหรับพระได้ นั่นเป็นผ้ากฐินแล้ว แต่บัดในปัจจุบันญาติโยมก็บ่ส่ำนั้นดอก บางวัดก็มีเป็นไตร ครบไตร บางวัดก็หลายกว่านั้น เป็นร้อยๆ ผืน เป็นร้อยๆ ชุด ร้อยๆ ไตร เพราะญาติโยมอยากได้บุญ ปรารถนาบุญ ก็เลยมีสิ่งเหล่านี้มากขึ้น มองไปที่กองกฐินเฮานี่ มีพระพุทธรูป มีเก้าอี้ มีโต๊ะ เบิ่งทรงนี่นะ นั่นคือบริวาร สินำมาใช้ในวัดในวาให้มีความสะดวกสบาย เป็นหน้าเป็นตาของวัด ในเมื่อมีครูบาอาจารย์มาเยี่ยมมาเยือน วัดวาอารามเฮาก็สิดี มันคือสิหลายแท้ล่ะ เอาอันเดียวพอละไป มันสิแตกได้นี่ นั่นแหละ พอเฮ็ดจั่งซั้น ความอุดมสมบูรณ์ ความพร้อมเพรียง เกิดขึ้นกับวัดกับวา เกิดขึ้นกับบ้านกับเมือง สิ่งที่ญาติโยมได้เฮ็ด ได้บริจาคมาร่วมกัน น้อยก็ตาม หลายก็ตาม กลายเป็นอันเดียว ผู้เป็นต้นเป็นเค้า มีกำลังหลายก็เป็นหลัก ผู้ตามมาอาจสิน้อยลงไปแน่ น้อยลงไปแน่ น้อยลงไปแน่ แม้แต่บาทหนึ่งสลึงหนึ่ง รวมเป็นกองเดียวกัน เป็นอันเดียวกัน ชื่อว่ากฐินสามัคคี หลายคนโฮมแฮงป้อง หลายฝีพายหากสิแล่น ตบฝีพายให้ปำพร้อม เฮือน้อยสิแล่นดี สามัคคีคือพลัง ต้องการที่สุดคือความสามัคคี คันขาดความสามัคคีนี่จะบ่มีความเจริญเลย บ่ว่าวัดก็ตาม บ้านก็ตาม เมืองก็ตาม ประเทศก็ตาม ถ้าขาดความสามัคคี มีแต่ความขัดแย้ง จะมีแต่ปัญหา มีแต่ความระส่ำระสาย เพียงแต่ในครอบครัว คันผัวเมียบ่สามัคคีกันเท่านั้น เป็นจั่งใดบัดนี้ บ้านแตก ผัวไปทาง เมียไปทาง ลูกไปทาง ปัญหาสารพัดที่มันเกิด แต่คันมีความสามัคคีบัดนี้ แม่นสิทุกข์ยากปากหมองหาเช้ากินค่ำ แต่ว่าเหลียวหน้าก็เห็นอ้าย เหลียวหลังก็เห็นน้อง เหลียวซ้ายเหลียวขวามีแม่ป้าพ่อลุง มีลูกมีหลาน หยิบยื่นแบ่งปัน คอยซ่อยเหลือ คอยเกื้อกูล ปกป้องคุ้มครองรักษากัน จำเป็นบ่บัดนี้ นี่คือจั่งซี้ พากันเฮ็ดกฐินสามัคคี ได้พร้อมเพรียงเฮียงหน้า เฮาก็บ่ได้ตั้งเป้าไว้ดอกว่าต้องได้เงินเท่านั้นเท่านี้ อันนั้นแล้วแต่สิเกิดสิมี เหนือสิ่งอื่นใด คือความฮักสละความแพงระหว่างพุทธบริษัท พระภิกษุผู้สละตนออกจากเหย้าจากเรือน โยมคิดดีๆ เด้ พระภิกษุที่สละตนเองออกจากเหย้าจากเรือน มาบวชเนี่ย น้อยเด้ ที่ฟังเทศน์ฟังธรรมเห็นทุกข์เห็นโทษ จากการเวียนว่ายตายเกิด แล้วตัดสินใจออกบวชด้วยศรัทธา หวังบรรลุธรรมเป็นพระอรหันต์ เพื่อดับภพชาติของการเวียนว่ายตายเกิด มีอยู่แต่น้อย คิดเป็นเปอร์เซ็นต์แทบสิบ่ได้ ส่วนใหญ่บวชตามประเพณี เรียนจบ เกณฑ์ทหารแล้ว ก่อนทำงาน ก่อนแต่งงาน ลางเทื่อพ่อแม่ขอร้องให้บวช ผู้บางคนเมียป๋า ผู้บางคนไทบ้านเขาซัง เมาหลาย ขี้คร้านหลาย จับไปบวช พอบวชมาบัดนี้ ได้ยินได้ฟังคำสอนของพระพุทธเจ้า ครูบาอาจารย์บอกเช้าบอกแลง เกิดศรัทธา อดทนบัดนี้ อยู่ต่อ ก็มีอีกหลายองค์ หมั้นสาวไว้ หมั้นสาวแล้วก็บวช สึกจั่งสิแต่งงานบัดนี้ เฮ็ดจั่งใดแม่ออกว่า มันมีอยู่เด้ อยู่ไปอยู่มาแล้วมักศีลมักธรรมบัดนี้ ห้วย บ่แม่นเด้อบัดนี้เว้ย โอ้ย ถ่ากันเป็น 3 ปี เป็น 5 ปี เที่ยวอยู่หั่น ทุกข์ทรมานความรู้สึกของหมู่เจ้าว่า เพิ่นก็ต้องอดต้องทนบัดนี้ เมื่อเห็นว่าการอุทิศตนรับใช้ธรรมะ รับใช้ศาสนา มันเป็นบุญกุศลให้ตนเอง เป็นบุญกุศลให้พ่อแม่ ก็อยากตอบแทนถิ่นฐานบ้านเกิด โดยการบวชเป็นพระนี่ล่ะ สร้างวัดสร้างวาเป็นศูนย์รวมจิตใจ ทุกคนเพิ่นเพิ่งวัด แม่นบ่มีศรัทธาฮ้ายพระ จ่มให้พระ เว้าพื้นพระ มันก็หนีบ่พ้นคือเก่า แม่นบ่แม่ออกว่า ซุมเว้าพื้นพระ ซุมซังพระนี่ มันก็หนีบ่พ้นพระคือเก่าหั่นล่ะ กูบ่ไปดอกวัด มึงว่าโลด ว่าไปเลย มันพาไปเอิ้นพุ้นดอก มันสิฮู้สึก บ่แม่นบ้านหนองไทรดอกเนาะ บ้านอื่น มันมีอยู่ประเภทนั้นแหม ก็บ่ว่ากัน นั่นคือเพิ่นบ่ทันได้เข้าใจ บ่ทันได้ฮู้ความ ก็คือตามประสานั่นล่ะ ตามกระแสสังคมไป แต่บัดสุดท้าย ก็ต้องอาศัยผู้ที่เคยดูหมิ่นดูแคลนขี้เมาที่ว่า พอแต่เพิ่นบวชเพิ่นก็ตั้งอกตั้งใจเฮ็ดได้แหน่บ่ได้แหน่ แต่ผู้ตั้งใจดีมันมีอยู่ เมื่อสิมาจั่งใดก็ตามที่มาบวชนี่ แต่ว่าบวชแล้วได้ยินได้ฟังคำสอนพระพุทธเจ้าก็ตั้งอกตั้งใจ อยากเฮ็ดเจ้าของให้มันดี เชื่อมั่นลงไปในใจแล้วว่า บาปมี บุญมี นรกมี สวรรค์มี ชาติหน้าชาติก่อนมี มรรคผลนิพพานมันมีจริงๆ บัดนี้ ในขณะที่ฝึกหัดเจ้าของ ผู้บางคนก็ฝึกจริงๆ บัดนี้ บ่สนใจกับบ้านกับคนแล้ว เข้าป่าเข้าดง เก็บตนเอง เดินจงกรม นั่งสมาธิ หวังบรรลุธรรมเป็นพระอรหันต์ เอาจริงเอาจัง แต่บางองค์บางท่าน อินทรีย์ก็บ่ทันแก่ปานนั้น บางองค์ก็อาจสิมักย้องแหน่ ก็เฮ็ดให้คนย้องแหน่ ก็ยังดี ลาวยังอยู่วัดอยู่ ผู้บางองค์ก็พอแต่ประพฤติปฏิบัติได้ส่ำใดส่ำหนึ่ง บัดนี้ ใจมันอ่อนโยมแม่ ใจมันอ่อนมันโยน คิดฮอดคุณข้าวคุณน้ำ คิดฮอดข้าวก้อนเกลือห่อ น้ำแต่ละหยด ผักแต่ละเส้น ที่ญาติโยมใส่บาตรมา ผ้าแต่ละผืน สบู่ยาสีฟันที่โยมให้มา สิตอบแทนจั่งใดน้อ บัดนี้ คิดเด้ บ่แม่นบ่คิดเด้ ทางที่ตอบแทนได้ดีที่สุดนั่น แนวมันถูกที่สุด แม่นที่สุด คือฟ้าวเพียรประพฤติปฏิบัติ เอากิเลสออกจากใจตนเอง ให้บรรลุธรรมเป็นพระอริยบุคคล ถึงพระอรหันต์ได้ยิ่งดี นั่นคือการตอบแทนที่ประเสริฐที่สุด ถูกต้องที่สุด ได้หลายที่สุด แต่มันก็บ่เป็นจั่งซั้น บางเทื่อก็ถูกกิเลสหลอก อินทรีย์บ่แก่กล้าก็มี ถอยลงมาหน่อยหนึ่ง ผู้บางคนก็อาจสิบำเพ็ญบารมีโพธิสัตว์อธิษฐานเอาไว้ บ่ยอมเป็นพระอรหันต์ดอก มีคือกันประเภทนี้ ขออุทิศตน สร้างบารมี พาพี่พาน้องจัดปฏิบัติธรรม จัดงานปริวาส พาพี่น้องสร้างพระ เฮ็ดโบสถ์ เฮ็ดวิหาร สร้างวัดวาใหญ่โต ครูบาอาจารย์เหล่านั้น เพิ่นอาจจะบำเพ็ญบารมีโพธิสัตว์ หวังเป็นพระพุทธเจ้า ผู้ใดไปซอยเพิ่นก็กลายเป็นบริวาร เป็นสาวกเพิ่นในภพชาติต่อไป บัดนี้ แนวนั้นก็มีหลายอย่างเด้ ผู้บางองค์ก็สิบ่ได้คิดอิหยังหลาย เพียงแค่ว่าคิดเห็นคุณข้าวคุณน้ำพ่อออกแม่ออกที่เที่ยวอุปถัมภ์ค้ำจุน สิตอบแทนเพิ่นแนวใด คันเฮาสิปฏิบัติ เฮาก็บ่สมบูรณ์ปานใด อินทรีย์บ่แก่กล้า เดินจงกรมก็บ่เก่ง นั่งสมาธิก็บ่เก่ง เจ็บหลังเจ็บแอว เดินจงกรมก็ปวดขาปวดแข้ง มีแต่สิลอย บัดเนี่ย เฮ็ดพอได้ประคองสติ ประคองสมาธิ ประคองปัญญาเจ้าของ การเดินจงกรมนั่งสมาธิ แต่อีกส่วนหนึ่ง พาโยมประพฤติปฏิบัติธรรม บอกศีลบอกธรรมให้ญาติโยมได้เข้าอกเข้าใจ ในเรื่องราวของชีวิต อันนี้เพิ่นก็สร้างบุญของเพิ่นไปอีกแบบหนึ่ง จั่งซั้นเฮาจั่งเห็นพระหลายๆ อย่าง มีหลายๆ แบบบ่คือกัน บางองค์บ่สอน บ่เทศน์เลย แต่ว่าลูกศิษย์ลูกหาเต็มประเทศ นั่นของไผของมันอีก แต่คันคือบ้านเฮาบัดนี้ พระลูกพระหลานก็บ่เด่นบ่ดัง ก็บ่เก่งบ่กาดอิหยังดอก ก็อยู่นำกันง่อมๆ แง่มๆ ไปนี่ แต่ว่าเพิ่นก็เป็นผู้สละ สละความอยากได้อยากมีอยากเป็นแบบชาวบ้าน ญาติโยมได้กินข้าวแลง แม่ออกว่าครูบาหิวบ่ลางมื้อ ฮะ คือว่าเพิ่นหิวบ่ลางมื้อ ลางเทื่อมันก็มีคือกัน แต่ว่าก็อดบัดนี้ ลางเทื่อก็อดเอา เสียงกลองมะลึงตึงตังในบ้านก็คิด ไทบ้านคือสิม่วนเนาะ ลางเทื่อครูบาก็คิดฮอดตั้งแต่สมัยเป็นคนก็สิม่วนคือกัน อยากไป อดบัดนี้ หลายๆ อย่างที่ครูบาพระสงฆ์องค์เณรเฮาต้องอดต้องทน เพื่อให้เป็นพระที่ดี เป็นพระที่สมควรแก่ญาติโยมได้กราบไหว้ คอยประคองศรัทธา ถ้าญาติโยมมีศรัทธาก็ยังเชื่อคำบอกคำสอน แล้วก็สิเฮ็ดนำทำตาม ก็ก่อเกิดความเจริญในบ้านในเมืองในสังคมที่เพิ่นอยู่ บ่น้อยเด้ ความเสียสละความอดทนวันนี้ จั่งซั้นเฮามีครูบาอาจารย์ค้ำวัดค้ำวาให้เฮานี่ ถือเป็นบุญบักใหญ่ ถึงเพิ่นสิจั่งใดก็ตาม บ่ได้ดีบ่ได้เด่นคือผู้อื่น แต่ว่าก็คือในบ้านเฮา ลูกหลานบ้านเฮาคอยประคับประคอง ให้กำลังอกกำลังใจ เดี๋ยวหน่อยก็เกิดข่าวนั่นเกิดข่าวนี่ ญาติโยมก็อย่าไปจ่มนำกัน ที่มันเกิดระหว่างต้นๆ พรรษา ไล่มาจนฮอดเวลานี่ก็บ่แล้วบ่สิ้น จริงก็มี บ่จริงก็มี ถึงมันสิเป็นเรื่องจริง แต่มันก็เป็นเรื่องของผู้อื่น พระบ้านเฮา เณรบ้านเฮา หลวงพี่ หลวงพ่อ หลวงตา บ้านเฮายังเป็นพระที่ดีที่งามอยู่ อาตมาสังเกต พอแต่เกิดเรื่องก็บ่ค่อยได้ฮู้ข่าวปานใด มีคนมาถามฮู้เรื่องนำเขาบ่ ถามห้าคน 10 คนขึ้น มันก็ค่อยฮู้เรื่อง ค่อยเข้าใจไปนำ อาตมาก็สังเกตว่ามันสิมีหยังเกิดขึ้นบ่ กับชาวบ้านชาวเมืองเนี่ย สิหมดศรัทธา สิเสื่อมศรัทธาพอปานใด อาต มาเห็นเป็นปกติ แม่นบ่ผู้ใหญ่บ้าน คือเก่าเนาะ พี่น้องเฮาผู้ศรัทธาในคำสอนพระพุทธเจ้า มั่นคงแล้ว บ่หวั่นไหว ยังใส่บาตรลงวัดลงวา สร้างกองบุญกองกุศลคือเก่า บ่ได้เป็นหยัง พวกที่บอกว่าหมดศรัทธา เสื่อมศรัทธา อันพวกนั้นบ่ไปวัดดอก คือซุมนั้น ซุมนั้นบ่ทันมีศรัทธา เพราะเป็นหลักเป็นแก่นอีหยัง แต่คันคือญาติโยมเฮานี่ แม่นสิเกิดหยังขึ้นก็ตาม เฮาเห็นว่าเป็นเรื่องของไผของมัน กรรมเป็นของของตน ทุกคนมีกรรมเป็นของของตน มีกรรมเป็นแดนเกิด เพิ่นเฮ็ดจั่งใดเพิ่นก็ได้จั่งซั้น คันเฮาเอาเรื่องของผู้อื่นมาตัดรอนความศรัทธาของเจ้าของ ตัดรอนความมั่นคงของเจ้าของ เฮาก็พลาดโอกาสที่สิสร้างบุญบารมีไปซื่อๆ ก็คือจั่งซี้ล่ะ ถึงสิเกิดเรื่องเกิดราวดังในโลกสื่อสาร แต่ว่าบ้านหนองไทร บ้านใกล้เฮือนเคียงจากอำเภอพลขอนแก่น จากอำเภอหนองกี่ จากอำเภอลำปลายมาศ มาร่วมฟังเทศน์ฟังธรรมที่อำเภอโนนสุวรรณ เฮามั่นคงอยู่คือเก่า บ่ง่อนแง่นคลอนแคลน ยังใส่บาตรลงวัดจังหันจังเพลอยู่ ก็ขอให้ญาติโยมรักษาสิ่งเหล่านี้ไว้ เพราะว่าศรัทธาเนี่ย มันสิรวบรวมไว้ทั้งหมดเด้ ศรัทธา บัณฑติ ปาเถยยัง ศรัทธารวบรวมไว้แล้วซึ่งเสบียง พระพุทธเจ้าว่า ศรัทธาคือความเชื่อ ความมั่นใจ บ่แม่นเชื่ออย่างเลื่อนลอย เชื่ออย่างมั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง บุคคลหว่านพืชอันใดก็ย่อมได้ผลอันนั้น เฮาบ่ง่อนแง่นคลอนแคลน ผู้ใดสิเป็นหยังก็เรื่องของเพิ่น เพิ่นสิกินเกลือสิกินเครือเขาห่อก็ตาม เฮาก็สิกินของที่เฮามักเฮาแพง ก็คือเฮาเฮ็ดบุญเฮ็ดกุศล กตัญญูต่อพ่อแม่ครูบาอาจารย์ ถิ่นฐานบ้านเกิดประเทศชาติศาสนาพระมหากษัตริย์ เฮาสิรักษาเต็มกำลังความสามารถ โดยเฉพาะชีวิตนี้ เฮาได้เกิดมาเป็นมนุษย์ การได้เกิดมาเป็นคนนี่มันยากเย็นแสนเข็ญ แต่ที่เฮาได้มาเนี่ย ย้อนเฮาบำเพ็ญบุญบารมี มีศีล 5 กุศลกรรมบถ 10 ที่เฮาสร้างเฮาทำไว้ดีพอสมควร ได้ดีพอสมควรจั่งได้โอกาสเกิดมาเป็นมนุษย์ ศีล 5 กุศลกรรมบถ 10 อาจสิสมบูรณ์ บ่สมบูรณ์ แตกต่างกัน แต่มันเพียงพอ เพียงพอสำหรับการได้กุญแจเปิดประตูโลกมนุษย์มาเกิดเนี่ย แต่ถ้ามันบกพร่อง ศีลข้อที่ 1 บกพร่อง ผู้ชอบเบียดเบียนชีวิตสัตว์ บ่ถึงกับฆ่า แต่มักเบียดเบียนข่มเหงรังแก เด็ดหางเด็ดปีก หักแข้งหักขาเขาก็แล้วแต่ เกิดมาเป็นคนได้ แต่ว่าก็เจ็บไข้ได้ป่วยออดๆ แอดๆ เดี๋ยวหน่อยก็เข้าโรงพยาบาล เดี๋ยวก็หาหมอ เดี๋ยวก็ฉีดยา เดี๋ยวก็ยากินยาฉีดยาทา สารพัด อันนั้นคือผลจากการเบียดเบียนสัตว์ แต่ถ้าผู้ใดฆ่าสัตว์ตัดชีวิตเป็นประจำ ฆ่าบ่อยๆ บัดนี้ อันนั้นอายุสั้น ตายตั้งแต่อายุยังน้อย คันมักฆ่าสัตว์ตัดชีวิต พระพุทธเจ้าบ่ได้สาปบ่ได้แช่งไว้เด้ แต่นั่นมันคือความจริง คันบ่อยากเจ็บไข้ได้ป่วยดู ก็อย่าเบียดเบียนสัตว์ บ่อยากอายุสั้น ก็อย่าฆ่าสัตว์ตัดชีวิต ถ้าผู้มักลัก มักปล้น มักจี้ คอร์รัปชัน โกงกิน ยักยอกเอาของคนอื่นมาเป็นของเจ้าของ บุคคลผู้นั้นก็สิยากจนบัดนี้ จะกลายเป็นคนยากจน ชาตินี้มีหยังขึ้น พอเล็กพอน้อยก็ถืกยาดถืกแย่งถืกต้ม สารพัดสิ่งของที่มีก็เพก็พัง ให้ได้ซ่อมได้แซม ให้เงินทองมันหมดบกลงไปเรื่อยๆ มีพอส่ำหนึ่ง พอสิลืมตาอ้าปากได้ ก็หายไปอีก หมดไปอีก มีเหตุต้องเสีย นั่นย้อนศีลข้อ 2 มันบ่บริบูรณ์ บ่สมบูรณ์ คันผิดศีลข้อ 3 บ่อยๆ เกิดมาเป็นคนแล้ว ก็บ่สมบูรณ์ เป็นชายก็บ่จริง เป็นหญิงก็บ่แท้ ถ้าศีลข้อ 4 บ่ดี แต่ได้มาเกิดเป็นคนนำหมู่ แข้วบ่งาม ฟันบ่งาม กลิ่นปากแฮง เว้าจาดีก็บ่มีคนเชื่อ เว้าความจริงปานใดก็บ่มีผู้ใดเชื่อ นั่น ผลของกรรมเด้ แต่ถ้าหากมักดื่มเสพเครื่องดองของเมา ทั้งสูบก็ตาม ดมก็ตาม อมก็ตาม เคี้ยวก็ตาม กลืนกินก็ตาม ได้เกิดมาเป็นคนแล้ว แต่ว่าสติสัมปชัญญะบ่สมประกอบ หลงหน้าลืมหลัง เป็นคนบ่เต็มบาทพอปานใด หนักไปกว่านั้นเป็นบ้า เป็นโรคประสาทเลย บ่แม่นมันเป็นธรรมดาเด้ มันมีเหตุ เพราะสิ่งนี้มี สิ่งนี้จึงมี ทุกอย่างเกิดจากเหตุทั้งนั้นเลย พระพุทธเจ้าสอนจั่งซั้น บ่มีพระเจ้าดลบันดาล บ่มีพรหมทางใดลิขิต เฮาเป็นผู้ดลบันดาลเจ้าของ ลิขิตเจ้าของไว้ แต่ชาติก่อนปางก่อน แต่ว่าบัดนี้เฮาโชคดี ได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา ถึงสิเกิดบ้านนอกคอกนาในป่าในดง เฮาโชคดีที่มีวัดมีวา ถืกพ่อแม่อบรมพร่ำสอนมาตั้งแต่เป็นเด็กน้อย ได้พาเข้าวัดเข้าวา ฮู้กราบฮู้ไหว้ ก็พอได้เลี้ยงจิตเลี้ยงใจ ให้ยึดมั่นอยู่กับศีลกับธรรม ยึดมั่นอยู่กับบุญกับกุศล จนมาฮอดมื้อนี้ ถึงสิเกิดเรื่องหยังมาก็ตาม เศรษฐกิจบ่ดีก็ตาม สงครามมันสิเกิดก็ตาม เฮาก็ยังมั่นคงอยู่นำบุญนำกุศล ถึงเวล่ำเวลาก็ร่วมกันสร้างกองกฐิน ผู้บางคนได้อ้อย ผู้บางคนได้กล้วย ผู้บางคนก็ได้ 5 บาท 10 บาท ได้ผลหมากรากไม้ บักพร้าวแหน่มาใส่กองกฐิน ก็หวังว่ามันเป็นบุญ เพราะว่าสิ่งเหล่านี้เป็นกาลทาน กาลทานห้าที่พระพุทธเจ้าเพิ่นตรัสไว้ มันบ่ได้เกี่ยวกับกฐินตรงนี้ แต่ว่ามันประยุกต์ใส่กันได้ เริ่มจากต้อนรับแขก คันเฮาอยากได้บุญเสมอกัน คือกันกับทอดกฐิน เฮ็ดได้หมดปีนั่นน่ะ ต้อนรับแขกที่มาเยี่ยม สิแขกมาเยี่ยมวัดก็ตาม มาเยี่ยมบ้านเฮือนเฮาก็ตาม ต้อนรับแขกด้วยความเต็มอกเต็มใจ แขกโดนๆ มาเทื่อหนึ่ง บ่ได้มาซุมื้อ การต้อนรับแขกให้บ่อนพักพาอาศัย ให้ข้าวให้น้ำได้อยู่ได้กิน นี่ เป็นกาลทานเด้ แล้วเวลาแขกสิเดินทาง สมัยก่อนแม่ออกก็เคยได้ปั้นข้าวให้ไทแขกบ่ มาขายเกี่ยว มาขายเสียม มาขายมีด ขายบักจกแต่ก่อน อาตมาก็เคยได้เอาให้เพิ่น ยามค่ำยามแลงมาขอข้าว สมัยซุมื้อมันเป็นไปบ่ได้ มาหาเงินใส่กระเป๋าเจ้าของ แต่มาขอข้าวไทบ้านกินนี่ มันเป็นแนวใด ขอข้าวแลงข้าวงายแหน่เด้อ ได้ปั้นข้าวไปให้เพิ่น อันนี้อาตมาก็เคยได้เฮ็ดอยู่ จำได้อยู่ เฮาต้อนรับแขกส่งแขก จนเป็นคำปากคำเว้าติดปากของปู่ย่าตายายสอนลูกสอนหลาน คันเจ้าไปบ้านใต้ขอฝากห่อเกลือ คันเจ้าไปบ้านเหนือขอฝากห่อข้าว คันแม่นเจ้าอยู่บ้านขอฝากจังหัน พร้อมทั้งของพาเพลแก่หมู่สังโฆเจ้า นั่นหมายความว่า พออกพอใจในการแบ่งปัน ยินดีในการให้ เห็นไทแขกผ่านบ้านผ่านเฮือน เอิ้นกินข้าวกินน้ำ เพิ่นสิเดินทางก็ห่อข้าวห่อน้ำฝาก มีอีหลีเด้ อาตมาก็เห็นตั้งแต่น้อย เพราะว่าบ้านน่ะมันอยู่ระหว่างบ้านไกลๆ เพิ่นสิมาศรีสะเกษมาขี่รถไฟ บางเทื่อเพิ่นก็มานอนคืนอยู่เฮือน เพิ่นจนเป็นเสี่ยว แต่ก่อนมีเสี่ยวหลายผู้เฒ่าเนาะ ไปมาหาสู่กันย่าง จากพู้นฟากพู้นไกลๆ สิมาศรีสะเกษนี่ ต้องย่างมาหมดมื้อ จั่งสิมาฮอดบ้านอาตมา ยามมื้อเช้าก็จั่งสิออกจากบ้านมาขี่รถไฟเข้าไปเมืองศรีสะเกษ ขากลับ คันมันค่ำก็ต้องมานอนคือกัน จั่งซั้นเพิ่นสิเดินทางก็ต้องห่อข้าวห่อน้ำฝาก ก็เลยคิดเห็นคำปากคำเว้าคำนี้มันเป็นเรื่องจริง คันเจ้าไปบ้านใต้ขอฝากห่อเกลือ คันเจ้าไปบ้านเหนือขอฝากห่อข้าว หมายความว่าความเป็นพี่เป็นน้อง การหยิบยื่นแบ่งปันเนี่ย มันเป็นน้ำใจของคนที่มีศีลมีธรรม มีความเมตตาปราณีต่อกัน ทุกคนเป็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย อันนี้ก็เป็นการละทานอันหนึ่ง คมิกัสสะทานัง ทานสำหรับผู้ที่จะเดินทาง เป็นการละทานได้บุญคือกฐินนี่ เฮ็ดได้หมดปี ข้าวใหม่ ข้าวใหม่ เพิ่นบางบ้านเพิ่นมีบุญข้าวเหมา มีบุญข้าวเหมา ข้าวใหม่ บ้านหนองไทรนี่เคยเฮ็ดบ่ อาตมาจำได้แต่เป็นเด็กน้อย บ่เคยเนาะ บางบ้านมีบุญข้าวเหมา แต่ว่าบ้านอาตมาก็บ่ค่อยเฮ็ดดอก อาตมาบ่หัวซาเฮ็ดนะ แต่ว่าจื่อได้ว่าแต่เป็นเด็กน้อย ข้าวมันบ่ได้ลำบากปานใด เอาข้าวขึ้นเล้าเพิ่นบ่ได้สีง่ายเด้ มันก็บ่ได้ขายนำ แม่นเวลาใดบุ เดือน 3 พุ้นบ่ หรือแม่นเดือนอ้ายเดือนงี้เนาะ เดือน 3 จั่งตักออกมา เอามาตำ ตำแล้วบัดนี้มื้อหนึ่งข้าว มื้อแรกนั่นข้าวใหม่นั่น เพิ่นนึ่งใส่บักหอยจูบแม่นบ่ อาตมาจำได้คับคล้ายคับคาว่า เพิ่นนึ่งใส่บักหอยจูบ แล้วเพิ่นก็บอกว่า บักหล้า อย่าพาน้องกินข้าวเด้อ ให้พ่อใหญ่มาจากวัดซะก่อนจั่งกิน เพิ่นย้านหลานบาปแหม ย่างจากบ้านโนนสางบ้านอาตมานี่ มาบ้านโพนขาว ประมาณ 4 กิโล นึ่งข้าว ส่ายข้าวแล้วใส่กระติบ มีของมานำนี่ มาจังหันวัดบ้านโพนขาวประมาณ 4 กิโล พ่อใหญ่ย่างมาจังหัน จังหันแล้วย่างกลับบ้าน จั่งพาหลานกินข้าว คือข้าวใหม่นี่เพิ่นต้องการให้พระได้ฉันก่อน ถึงแบ่งเป็นกองข้าวมาแล้ว ก็บ่ทันอยากให้หลานกิน จนกว่ากลับไปจั่งกินพร้อมกัน พุ้นน่ะ ความมั่น ความเชื่อของปู่ย่าตายาย เพิ่นเคารพในพระสงฆ์องค์เจ้า คันสิเว้าถึงบุญเนี่ย เขาเป็นบุญบักคัก นั่นจากเกิดความศรัทธา จากความเชื่อ จากความเคารพ มันปานนั้นได้แม่ออก เพิ่นจั่งรักษาวัดวาศาสนา รักษาบ้านเมืองมาฮอดตัวเฮาเนี่ย ข้าวใหม่ หมากไม้ใหม่ แตงโมก็ตาม แตงค้างก็ตาม อาตมาได้แบกไปถวายหลวงปู่ก่อน หมากม่วงจั่งซี้คือกัน มันบ่ได้ออกตลอดปีคือซุมื้อแม่นบ่ล่ะ หมากพร้าว แตงโม พอแต่มันเป็นปั๊บนี่ หน่วยกก หน่วยต้นๆ มันเพิ่นสิเล็งไว้โลด สุกแล้วปั๊บ ขอดใส่แพ เอาบักหล้า เอาไปวัด พายสองหน่วย หัวสัก หัวขวมนำกันแท่นา ไปถวายหลวงปู่ อันนี้เป็นตาได้บุญอยู่ แต่มาคิดเห็นอีกอันหนึ่งคือสิเป็นตาบาปคัก เป็นหยัง อันนี้แต่ว่าตอนมาบวชเนี่ย แต่ว่าจั่งฮู้จัก โอ้ย กูบาปคักเด้อบัดนี้ว่า เป็นหยัง นาพ่อใหญ่มันสิเป็นฮ่อม มีบ่อใหญ่ ปลาก็หลาย เอี่ยนก็หลาย กบก็หลายบัดนี้ เป็นจั่งใดบัดสาน้ำสาปลานี่ ปลาข่อตัวใหญ่ๆ เพิ่นให้อาตมาพายใส่ข้องไปถวายหลวงปู่ ได้กบใหญ่ก็ให้อาตมาเอาใส่ข้องไปถวายหลวงปู่บัดนี้ หลวงปู่ลาวเมาเนาะ อันนี้ก็เรื่องหนึ่งเนี่ย โอ้ย มันลามมาฮอดบ่นี่ อธิบายจักหน่อย ผู้ใหญ่บ้านกำนันเฮาระวัง หลวงปู่นั่นเป็นหัววัด อาตมาก็เกิดบ่ทันเนาะ ลาวก็ต้องแม่นเป็นเจ้าคณะตำบล เพราะว่าบ้านนั้นเป็นบ้านตำบล เป็นบ้านใหญ่ ลาวพาสร้างวัดสร้างวา เฮ็ดศาลา ไปหาไม้มาล่องมานำน้ำมูล เฮ็ดศาลา เฮ็ดกุฏิ เฮ็ดกำแพง เป็นวัดเป็นวา บัดนี้เงินสมัยก่อนเนี่ย ผู้ใหญ่บ้านมักเอาไปไว้ในบ้านแม่นบ่ล่ะ ทอดกฐินทอดผ้าป่า ผู้ใหญ่บ้านเอาไปไว้ในบ้าน บัดนี้หลวงปู่ลาวก็อายุหลาย ลาวก็เริ่มป่วยบัดนี้ เริ่มป่วย ลาวขอเงินไปหาหมอ ผู้ใหญ่บ้านบ่ให้ ผู้ใหญ่บ้านบ่ให้ คันความเป็นจริง ผู้ใหญ่บ้านควรเหมารถพาหลวงปู่ไปหาหมอ จับจ่ายเบิ่งแยงแม่นบ่ล่ะ ค้ำบ้านค้ำวัดมาจนเป็นบ้านเป็นเมือง ผู้ใหญ่บ้านเป็นบ้าบัดนี้ บ่ให้เงินลาวไปรักษา ลาวน้อยใจ ลาวกินเหล้าบัดนี้ กินเหล้าเมา หัวสักหัวขวมบัดนี้ อาตมาเป็นเด็กน้อยก็พายปลาค่อใหญ่ไปส่งลาว ลาวก็อยู่พอดี ต้มแกล้มเหล้าพอดี อันนี้แต่จะเป็นเด็กน้อย ป. 5 ป. 6 พุ้นดอก อาตมาก็บ่ทันฮู้เรื่อง มันมาบวชนี่ฮู้เรื่องแล้วคิดนำก้น กูมันสิได้บุญหลายแท้เนาะ บัดนี้เนาะว่า อันนั้นล่ะ ความบ่เข้าใจ ผู้ใหญ่บ้านก็คิดว่าเจ้าของเป็นผู้ใหญ่บ้าน ก็แม่นอยู่ผู้ใหญ่บ้าน แต่บ่แม่นผู้ใหญ่วัดเนาะ วัดก็เจ้าอาวาสเป็นผู้ใหญ่เว้ย นั่นแหล้ว มันก็เลยมีเรื่องมีราว จั่งว่าการเข้าอกเข้าใจ เบิ่งแยงซึ่งกันและกันนี่ เพิ่นเสียสละมา ความอยากได้อยากมีอยากเป็น ความม่วนความซื่นแบบญาติโยมพากันแสวงหา แต่ว่าพระเพิ่นสละเฝ้าวัดเฝ้าวา อดทนบักคัก เมื่อเพิ่นเจ็บไข้ได้ป่วยโยมก็ต้องดูแล สมัยนี้มันพัฒนามาพอสมควร โลกมันเจริญแล้ว เข้าอกเข้าใจร่วมกัน ปัญหานี้ก็หมดไป ข้าวใหม่หมากไม้ใหม่ อันใดแน่ ต้อนรับแขกส่งแขก ข้าวใหม่หมากไม้ใหม่ อันสุดท้าย คนตกทุกข์ได้ยากลำบากลำบนเกิดทุกข์พิฆภัย เฮาซอยเหลือเกื้อกูลกัน ก็คือเกิดสงคราม เฮานำข้าวสาร ผลหมากรากไม้ หยูกยาเสื้อผ้า ไปส่งทหารจั่งซี้ น้ำท่วมเฮาไปส่งกันจั่งซี้ อันนี้ได้บุญ บุญทันตาเห็นเป็นกาลทานคือกันกับทอดกฐิน ก็บวกมาใส่กัน อันนี้บ่ได้เว้าเรื่องกฐินโดยเฉพาะ เว้าไปรวมๆ รวมๆ ว่า ญาติโยมทั้งหลายจงตั้งหน้าตั้งตาให้เชื่อมั่นในคำสอนพระพุทธเจ้า บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง หว่านพืชเช่นใดได้ผลเช่นนั้น แล้วก็อีกอันหนึ่ง ความกตัญญูเนี่ย ซอยโลกให้รอด เป็นเครื่องหมาย เป็นเครื่องยืนยันว่าเป็นคนดี พระพุทธเจ้าเพิ่นบอก นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเป็นเครื่องหมายของคนดี เฮาสิเบิ่งว่าคนใดเป็นคนดีหรือคนบ่ดีนี่ บ่ไปเบิ่งที่สายสะพาย บ่ไปเบิ่งที่โล่รางวัลที่เขาได้รับ สิ่งเหล่านั้นมันตั๋วก็ได้ ตั้งเอาให้กันก็ได้ ยกให้กันซื่อๆ ก็ได้ แต่ว่าเบิ่งว่าเขากตัญญูต่อพ่อต่อแม่บ่ ต่อบ้านเกิดเมืองนอน ต่อครูบาอาจารย์ ต่อวัดวาศาสนาบ่ ต่อพระมหากษัตริย์บ่ ถ้าบุคคลใดมีความกตัญญูกตเวที คือฮู้คุณแล้วก็ตอบแทน นับตั้งแต่พ่อแม่ปู่ย่าตายาย ครูบาอาจารย์ ถิ่นฐานบ้านเกิด ประเทศชาติ ศาสนา พระมหากษัตริย์ เป็นคนเสียสละ เห็นแก่ส่วนรวมเป็นที่ตั้ง บุคคลนั้นคบได้ ชื่อว่าเป็นคนดี แล้วก็ให้เห็นว่าชีวิตเฮาเนี่ย เกิดมาในโลกนี่ชั่วครู่ชั่วยาม บ่โดนจักเม็ด เผลอๆ แป๊บเดียว 50 ปี เผลอแป๊บเดียว 60 ปี อาตมาก็บ่เชื่อคือกัน ไล่ไปไล่มา ห้วย อีก 2-3 ปีสิได้เงินเดือนผู้เฒ่า มันแม่นอยู่บ่เว้ยว่า บ่เชื่อเด้อผู้ใหญ่บ้าน บ่เชื่อจักเม็ด มันคือไวแท้ซั่นดอก นับหน้านับหลัง ห้วย มันใกล้แล้วตั๊ว บัดคิดฮอดหมู่ เรียนหนังสือมานำกัน ห้วย เมือบ้านเก่าจนสิหมด ผู้บางคนก็แข้วหมดแล้ว ผู้บางคนก็หลังขดกองจ้องแจ้งแจ้ง ห้วย บ่ยอมรับ มันเป็นไปบ่ได้ดอกแนวนี้เว้ยว่า เบิ่งหมู่นำกันน่ะ มันหนีไปหมดแล้วส่วนหนึ่งนั่น ผู้หญิงก็ไปหลายแล้ว ผู้ชายก็ไปหลายแล้ว หมู่บางคนก็หลังขดหลังโขกองจ้องแจ้งแจ้ง โธ่ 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 ว่า บ่แม่นเล่นตั๊วนี้ เฮาละว่าแม่นเฮา 21 ตั๊วนี้ 30 เท่านั้นเว้ย มันจนสิได้เงินเดือนผู้เฒ่าแล้ว ชีวิตเกิดมาในโลกนี่ชั่วครู่ชั่วยาม มันสั้นๆ สั้นๆ นิดเดียวชีวิต แต่มันก็สำคัญ โชคดีอย่างหนึ่งที่เฮาพ้อพระพุทธศาสนา ได้ยินได้ฟังคำสอนของพระพุทธเจ้าที่เป็นสัจจะ เป็นความจริง ให้เข้าใจจั่งซี้ว่า คำสอนพระพุทธเจ้าเป็นสัจจะ เป็นความจริง บ่มีผู้ใดสิเถียงได้ วิทยาศาสตร์คัดง้างบ่ได้ คัดค้านบ่ได้ ยอมรับทั้งหมด เพราะคำสอนของพระพุทธเจ้าน่ะ เป็นสัจจะ เป็นความจริง เป็นธรรมชาติ อย่างเพิ่นว่าความเกิดเป็นทุกข์ เฮาสิเถียงได้บ่ เกิดทางกายก็ทุกข์ มันเกิดทั้งกายทั้งใจนำ เกิดทางกาย คนทุกคนนี่เกิดมานี่ฮ้องไห้ซุคน การฮ้องไห้เป็นเครื่องหมาย เป็นการบ่งบอกว่าเป็นความทุกข์ เกิดทางใจ เกิดทางอุปาทาน แม้แต่ฮัก ฮักกันเนี่ย เป็นสุขหรือเป็นทุกข์ คันเฮามองเผินๆ ว่าฮักกันน่ะมันดี มันเป็นความสุข แต่มันเที่ยงบ่ คนที่เฮาฮัก สิ่งที่เฮาฮัก มันเที่ยงบ่ ฮักหวงบัดนี้ เลยไปสู่หวง จากหวงไปสู่ห่วงบัดนี้ ลองเบิ่งติ ฮักลูกสาวหลายๆ เนี่ย นั่งอยู่นี่ ฮักลูกสาวคักๆ ฮักหลานหลายๆ เขาไปเรียนอยู่กรุงเทพฯ นี่ เป็นแนวใด ได้ยินว่าแผ่นดินซุดนี่ คึดฮอดหลานสาว คึดฮอดลูกสาว เป็นจั่งใดบัดนี้ หัวใจหักปั๊บแล้ว แม่นอีหล่ากูตกลงไปในหั่นแล้วบ่ เพิ่นว่าล่ะ จากฮักเด้นี่ ผัวเมียคือกัน ผู้บ่าวผู้สาวคือกัน หมู่เจ้านั่งอยู่นี่สิผ่านกันมาแหน่ซุคน ฮักแฮงๆ บัดคึดฮอดกันเป็นจั่งใด ผู้ใหญ่บ้าน เป็นจั่งใดคึดฮอดผู้สาวตอนมักกันใหม่ๆ พออยู่บ่ อยู่บ่ได้ว่าซั่น นั่นล่ะมันทุกข์ ฮักก็เป็นทุกข์ ซังก็เป็นทุกข์ อันนี้เกิดทางใจเด้ แม่ออกเคยซังคนบ่ มันเป็นสุขหรือเป็นทุกข์ สมมุติว่าผู้ซังกันแฮงๆ มานั่งฟังเทศน์นี่ บ่ได้เบิ่งหน้าเบิ่งหลังแหม กูซังยายอันนี้ จะแม่นมานั่งฟังเทศน์ก็คึดฮอดกู แม่นกูซังมัน เพิ่นว่า มันแงกไปแงกมา แงกไปทางข้าง มันนั่งอยู่ติดกันนี่เป็นแนวใดเจ้าวะ มันสิบ่ดีดออกคือแนวอื่นนี่บ่ นั่นล่ะ ฮักก็เกิดทางใจ ทุกข์ ซังก็เกิดทางใจ ทุกข์อีก เคียดแค้นอาฆาตพยาบาท นี่คือเกิดจากตัณหาอุปาทาน เกิดทางใจนี่เป็นทุกข์ แก่แล้วบัดนี้ แก่คือเฒ่า เป็นจั่งใดแม่ออกว่า เป็นสุขหรือเป็นทุกข์ สุขว่าเป็นผู้เฒ่านี่ หัวหงอกเป็นจั่งใด มันบ่เจ็บบ่ปวดเด้ หัวหงอกซื่อๆ นี่ เป็นหยังจั่งบ่อยากให้มันหงอกแท้ล่ะ เนาะ เป็นตาซังอยู่เด้ ความรู้สึกคนนี่ก็ได้ หัวหงอกมันบ่เจ็บบ่ปวดเว้ย ย้านเขาท้วงว่าเฒ่า เอาถามซื่อๆ เถาะ ไปส่องกระจกเห็นผมหงอกเส้นแรก หมู่เจ้าเฮ็ดแนวใด เอาไปอวดลูกอวดหลานว่า มึงอย่ามายุ่งกูเด้ กูเฒ่ากูแก่แล้ว มึงอย่ามาใส่กูเด้ ว่าจั่งซั้นบ่ คือฟ้าวหลบปั๊ดออกโลด ย้านเขาเห็นแม่นบ่ล่ะ ย้อมแม่นบ่ล่ะ นั่นเห็นบ่ เฒ่าเด้นี่ แข้วเป็นจั่งใด แข้วปวด แข้วโยก แข้วค้อน ปวดแข้ว ครูบาหนึ่งอยู่วัดแล้วเป็นตารู้โตนลาว มาฉันข้าวได้เทื่อละมื้อ หายไปอีกแล้วสามมื้อ เป็นหยัง ปวดแข้ว มาฉันได้มื้อหนึ่งก็เอาอีกแล้ว ปวดแข้ว มันจนสิหมดแล้ว คันว่าไปถอนหมู่ว่าอย่าว่าอย่าถอนอาจารย์ มันลาวเหลืออยู่สองเล่มหนึ่ง ให้ลาวเอาไว้แต่เห็นแน่ว่าซั่นว่า ก็เป็นตารู้โตนบัดนั้น ฉันหยังก็บ่ได้ แข้วเนาะ อันนี้ก็ย้อนเฒ่าเด้นี่ พอแต่เฒ่ามาแข้วก็เจ็บ แข้วก็ปวด ก็โลนก็คูไป ตาก็พอตาบัดนี้ อ่านหนังสือก็ยกแล้วยกอีก หงีแล้วหงีอีกบัดนี้ เฒ่าอันนี้ก็ได้ หูบัดนี้ เอ้า ว่าหยังเกาะ ฮะ อิหยังเกาะ เว้าดังๆ แน่ เพิ่นยังว่า อันนี้ก็คือเฒ่า ทุกข์บ่บัดนี้ หลังขดหลังโขไปอีก สิลุกแต่ละเทื่อว่าซั่น เจ้าตะเบิ่งบัดนี้ ฟังเทศน์จบนี่ ไผสิลุกวิธีใดบัดนี้ สิคลานไปหาเสาเต็นท์จักคน นี่ก็เฒ่าเด้นี่ ทุกข์ อาตมานั่งไปนั่งมานี่ โอ้ย ก็คือกันแหละนี่ก็ได้ นั่นเห็นบ่ พระพุทธเจ้าตรัสไว้ ไผสิเถียงบัดนี้ เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ทุกข์อีหลีอะโยม ตอนนี้ก็ทุกข์แฮงๆ แล้วเนี่ย อาตมาตั้งใจว่าตั้งแฮม 1 ค่ำเดือน 11 เนี่ย คิดในใจว่าครูบาเพิ่นมาบวชนำ ผู้ทำงานดีๆ นี่คือนั่งอยู่เนี่ย เมืองอุบลเพิ่นมาบวชนำ มาแต่กรุงเทพฯ กรุงไทยกันสามสี่องค์ โอ้ พาเขาเจ้าเฮ็ดแต่เวียก 10 กว่ามื้อสุดท้ายนี่ พาเพิ่นปฏิบัติคักๆ ก่อนดอกว่า จักหน่อยสิว่ามาบวชโนนกุลมพาแต่เฮ็ดเวียก บ่พาปฏิบัติจักเทื่อ ตั้งใจไว้ มื้อแฮม 15 14 ค่ำอะนะ แฮมเดือน 10 เนาะ ปวดขาอยู่ดอก ก็คิดว่า เออ มื้อนี้ไปทำวัตรนำเพิ่น ขึ้นไปแล้วก็นั่งบ่ได้ สินั่งคุกเข่ากราบพระ มันนั่งคุกเข่าบ่ได้ ก็ลงมานั่งเก้าอี้หม่องเว้าซุมื้อหั่นล่ะ ก็นั่งใส่โต๊ะ หันหน้าใส่พระประธาน นั่งหย่อนขา บัดยุงกัดบัดนี้ มันก็เลยมานั่งพับเพียบ นั่งพับเพียบนั่งบ่ได้ มันแข็ง นั่งพับเพียบบ่ได้ แต่มานั่งขัดสมาธิได้ ก็นั่งทำวัตรจบ พอทำวัตรจบบัดนี้ พอสิมาเว้าธรรมะ เวียนวืบวาบวืบวาบขึ้น ขาก็ปวด พอขาเข้ากุฏิบัดนี้เจ็บขึ้นมาเลย พอสิพาเพิ่นปฏิบัติ พญามารหักขาทันทีเลยตั้งแต่คืนนั้นบัดนี้ เจ็บปานสิขาดไม่ออก คือสิขาดออกไปเลยนี่ มันอยู่นี่คือจั่งเส้นเอ็นสิขาดหลุดออกจากกัน ยามนอนก็นอนบ่หลับ พลิกไปคือมันอยู่นี่เนาะ มันสะเทือน เจ็บไปหมด 10 มื้อพุ้นเด้ ไปบ่เป็นเลยว่าซั่นเถาะ ต้องได้ฉีดยา ไปหาหมอ หมอก็ญาดกันฉีด ผู้ฉีดอยู่คลินิกก็แล้วแล้ว มาฮอดวัดผู้นำมาฉีดก็มี เอาฉีดลงไปว่าซั่นว่า มาจนฮอดมื้อสิออกพรรษานี่มันก็ยังบ่แล้ว คิดว่าบ่ได้ไปดอก งานกฐินนี่บ่ได้ไปจักงานเลยบัดนี้ หมอเขาเอายามาให้ เอายามาให้แล้วก็บ่แล้ว ลูกหลานไปซื้อยาเขาเห็นอีก หมอก็ดึงเข้าคลินิก เอายามาให้อีกบัดนี้ ก็เลยเอายาโอบมาเด้นี่ กินยาปานขนม อันนี้หมายถึงเจ็บเด้นี่ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ป่วยเป็นทุกข์ เฒ่าเป็นทุกข์ พลัดพรากแล้วบัดนี้ คำสอนพระพุทธเจ้าเด้ พลัดพรากเป็นทุกข์ พรากลูกพรากหลาน พรากพ่อพรากแม่ พรากผัวพรากเมีย ทุกข์ฮ้องไห้น้ำตาแทบเป็นสายเลือด นี่ก็คือโทษจากการเกิด โทษในวัฏฏะ สุดท้ายตาย แม่ออก พ่อออก เคยคิดฮอดมื้อเฮาสิตายบ่ เคยคิดไปฮอดพุ้นบ่ คิดยากเนาะยายเนาะ อาตมาคิดยากแหม เออ ตายแล้วก็แล้วไปดอกว่า แต่ว่าก่อนตายนี่มันสิเป็นแนวใดวะ มันสิทุกข์ปานใด มันสิเจ็บปานใด เห็นเพิ่นผู้นอนติดเตียงอยู่หั่น เทิงสายน้ำเกลือ เทิงสายออกซิเจน เทิงสายเลือด ผู้บางคนนั่นป้อนอาหารทางสายยาง โอ้ย แม่ออกเอ้ย คือเป็นตายากแท้ล่ะ คันว่าป่วยติดเตียงเทิงสายเลือด สายน้ำเกลือ ผ่าตัด สายออกซิเจน เจาะคอแหน่ ลางเทื่อผู้คนก็เจาะส้วมมันบ่ เอาเยี่ยวออกทางนี้ มันยากปานนั้นกว่าสิได้ตาย คันว่านอนหลับแล้วตายเลยเอาบ่ คิดยากอีกเด้อบัดนี้ เออ คันว่าเอาแบบสำบาย กินข้าวอิ่มๆ แล้วนอนหลับตายเลยเอาบ่ มึงบ่เอาดอกเว้ย ก็ยังว่าอยู่เด้ คันมันหลีกได้ก็สิหลีก จ่างได้ก็สิจ่าง แม่นบ่ล่ะ เป็นหยังจั่งย้านบัดนี้ เคยถามเขาไปอีกบ่ ในเมื่อมันจั่งใดมันก็หนีบ่พ้น มันเกิดมาแล้วมันก็ต้องตาย เป็นหยังจั่งย้าน เอาไปเอามานี่ย้านมันตกนรก แม่นบ่ยาย เออ คันว่าตายแล้วไปเป็นนางฟ้า เป็นเทวดา เออ กูก็สิอดสาตายซะดอก แม่นบ่ล่ะ แต่ถ้ามันบ่เป็นจั่งซั้นล่ะ คิดฮอดชีวิตที่ผ่านมา ระหว่างความผิดกับความถูก ความดีกับความชั่ว บาปกับบุญที่เฮาสร้างเฮาทำมา อันใดมันหลายกว่ากันบัดนี้ บาป เห็นบ่ ผู้ใดคิดว่าเจ้าของเฮ็ดบุญหลายกว่าบาป ลองยกมือให้เบิ่งแหน่ ฮะ เป็นหยังจั่งบ่ยก เพิ่นว่าทายกบ่ ส่วนใหญ่ เฮาอยากได้บุญ แม่ออกพ่อออกเอ้ย เฮาอยากได้บุญ คันแม่นตายไป เฮาก็อยากเกิดเป็นเทวดา อยากเกิดเป็นพรหม แต่ว่าเฮามันหั้นบ่ได้เฮ็ดบุญ อยากได้บุญแต่บ่หมั่นเฮ็ดบุญ นั่งกันเว้าซื่อๆ ภาษาหนึ่งนี่ นั่งอยู่นี่ คันแม่นแสดงหนังแสดงละครนี่ คันเฮาเลือกให้เขา ให้เขาเลือกว่า เจ้าสิแสดงเป็นหยัง ทุกคนอยากเป็นนางเอกหมดซุคน เนาะ แม่นบ่แม่ออกว่า คันแสดงหมอลำก็อยากเป็นนางเอก คันแสดงหนังก็อยากเป็นนางเอก อยากเป็นพระเอก แต่บัดแสดงจริงผัดเป็นตัวโกงเว้ย แม่นบ่ อยากเป็นนางเอก แต่ว่าป้อยผัวเนี่ยมันคือตัวโกงคักอยู่เด้ เถียงย่านี่ก็ปานตัวโกง นั่นล่ะ มันอยากได้บุญ แต่มันลงทุนด้วยบาป ใช้ชีวิตไปกับบาป จั่งบ่แปลกที่พระพุทธเจ้าเพิ่นเคยถาม อาตมาเทศน์บ่อยๆ นำมาเว้าบ่อยๆ ที่พระพุทธองค์เพิ่นเอาเล็บมือสั้นๆ ที่ตัดเสมอเนื้อนี่จิกดิน แล้วก็ยกมาถาม ถามพระภิกษุ พระภิกษุที่แวดล้อมพระพุทธเจ้าในเวลานั้น ส่วนใหญ่คือพระอริยบุคคล อย่างน้อยๆ ก็พระโสดาบัน สกิทา อนาคา อรหันต์เป็นส่วนใหญ่ ถามพระภิกษุ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจะสำคัญความข้อนี้เป็นไฉน ระหว่างเม็ดดินที่ติดในเล็บเราตถาคตกับเม็ดดินทั้งหมดในพื้นปฐพีอันไหนมากกว่ากัน บ่แม่นถามคนปึกคนโง่อย่างเฮาเด้ ถามพระอรหันต์ พระพุทธเจ้าถามพระอรหันต์ ถามพระอริยบุคคล แต่เฮาปุถุชนก็คิดว่าตอบบ่ได้ต่างกันดอก ภันเต ภควา ข้าแต่พระองค์ผู้เจริญ เม็ดดินในเล็บพระองค์นั้นมีน้อยนิดเดียว ไม่สามารถจะเปรียบเทียบได้กับเม็ดดินทั้งหมดในพื้นปฐพี นั่นคือคำตอบ พอพระภิกษุเพิ่นกราบทูลจั่งซั้น พระพุทธเจ้าเพิ่นก็ตรัสต่อ ดูก่อนภิกษุทั้งหลาย ฉันใดก็ฉันนั้น สัตว์ทั้งหลายเมื่อตายเพราะกายแตกจากโลกมนุษย์นี้ จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนดินทั้งหมดในพื้นปฐพี จะได้กลับมาเกิดเป็นมนุษย์มีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต เห็นบ่ ก็จั่งบ่แปลกที่ถามหมดปะล่ำนี่ ผู้ใดคิดว่าเจ้าของได้บุญหลายกว่าบาปยกมือเบิ่ง ก็ยังบ่มีผู้ยกนี่เด้ เป็นหยัง เพราะว่าใจเฮานี่มันดิ้นรน มันกวัดแกว่ง มันรักษายาก สัญจรไปไกลไปผู้เดียว แล้วก็ไหลลงทางต่ำ ใจเฮานี่มันไหลลงทางต่ำ คิดดีได้ แต่ว่าเฮ็ดดีบ่ทัน เป็นบ่ นี่ยังบุญกฐินนี่ ตั้งใจมาแต่บ้าน กูสิออกนำเพิ่นจักพันหนึ่ง คิดเด้ อยู่เฮือนเด้นี่ คิดว่าสิมาออกบุญนำเพิ่นจักพันหนึ่ง ย่างมาก็คิดมานำทาง กูสิออกพันหนึ่ง พอได้บุญหลายๆ ได้สร้างวัดสร้างวา วัดเฮานี่แข็งแรงแข็งแกร่ง มาฮอดเคิ่งทางว่า ออกจัก 900 ก็ได้ดอก 100 หนึ่งว่าหาเพื่อละมันได้ซื้อหยูกซื้อยากิน ว่าซั้นเด้ ฮอดประตูวัดเลี้ยวเข้ามาปุ๊บ จัก 500 ก็ได้ดอก หาหลานขอ ไปพุ้นเด้บัดนี้ เหตุผลมันหลายบักคัก เชื่อบ่ เคยเป็นบ่แนวนี้ อาตมานี่ล่ะผู้หนึ่งก็สิฮู้ มักเป็นเว้ย มันสิคิดหน้าคิดหลัง คิดฮอดอันนั้นอันนี้หลายๆ อย่าง มันเป็นจั่งซั้น ใจมันไหลลงต่ำ เถียงพ่อเถียงแม่ ฮู้ว่ามันบาป ฮู้ว่ามันบ่ดี แต่เพิ่นว่ามันอดบ่ได้ มันจะฮ้ายเว้ย เพิ่นว่า เอาอีกละ เถียงย่านี่ก็คือกัน เว้าพื้นย่านี่คือกัน ย่าก็มักเว้าพื้นลูกไพร่คือกันบัดนี้ ก็จักเป็นหยัง อยากดี แต่ว่ามันอดบ่ได้ พออดบ่ได้ก็เลยเว้าบ่ถืก เฮ็ดบ่ถืก ผลสุดท้ายก็รับกรรมบัดนี้ สำคัญที่สุด เฮาฝึกจิตฝึกใจบ่ได้ ในเมื่อฝึกจิตฝึกใจบ่ได้ จิตดวงสุดท้ายก่อนแตกก่อนดับ สติสัมปชัญญะบ่มั่นคง ความอดทนบ่เพียงพอ บางเทื่อเวทนามันกล้า มันเจ็บ มันปวดก็ฮ้องทุรนทุราย จิตใจเศร้าหมอง ใจขาดเวลานั้นก็ล่วงลงอบายทันที เห็นบ่ สิ่งที่เฮาเฮ็ด ยิ่งเฮาบ้านนอกคอกนานี่แม่ออกเอ้ย เป็นตาหลุโตน บ่อยากฆ่าก็ฆ่า แม่นบ่ล่ะ ฝนตก ไต้กบไต้เขียด เป็นจั่งใด ได้หลายก็ว่าหมาน ได้หลายก็ยังสิฟ้าวเอาไปขายบัดนี้ ฝนตก พอมันขาดช่วงระยะหนึ่ง กำลังค่อนๆ น้ำค่อนๆ มาจั่งซี้ เป็นจั่งใด พ้อปลาซิว อยู่หม่องน้ำฮ่อม น้ำขอด เป็นจั่งใด หลุโตนมันบ่ แม่ออก ปลาขอนนำไฮ่นานี่แหม ไปพ้อปลาขอน โอ้ย เป็นตาหลุโตนมันเนาะ เอามันไปปล่อยสาใหญ่ก่อน ว่าจั่งซั้นหรือว่าจั่งใด เอาไปหมก พ้อปลาลูกคอกเป็นจั่งใด ให้แม่มันได้เลี้ยงลูก ให้มันได้ขยายเผ่าพันธุ์ คือจั่งซั้นบ่ สอนปลาลูกคอก เพิ่นว่า พ้อฮวกก็แทนที่สิหลุโตนมัน แม่นบ่ล่ะ สอนไวปานเกียร์ บ่แม่นธรรมดาเด้ สอนขึ้นมายังเต้นเดาะเต้นดองอยู่ บีบขี้แตกแปะโลดเลย อาตมาก็เฮ็ดมาคือกันนี่เด้ จักเป็นแนวใด สอนพ้อเม็งข้าวสารก็กินเทิงคันแทโลด จั่งซี้เฮาบ้านนอกคอกนานี่ มันก็ยากที่สิหลีกเว้น เพราะมันต้องกิน วิถีชีวิตที่ปู่ย่าตายายเพิ่นพาเฮ็ดพาทำมา มันเป็นวิถี แต่พระพุทธเจ้าเพิ่นบอกว่า คันมันจำเป็นก็เฮ็ดน้อยๆ เฮ็ดพอได้กิน อย่าใส่เฮ็ดขาย มันก็อดบ่ได้อีกละ แม่นบ่ล่ะ ในเมื่อชีวิตเฮาปล่อยไปตามความอยาก ปล่อยไปตามความต้องการ มันก็จั่งสร้างบาปสร้างกรรม ฮู้ว่าเพิ่นสิตายอีกบ่โดน เพื่อให้ลูกศิษย์ลูกหาเป็นพยาน เพิ่นว่าเพิ่นสิตายหลังจากเพิ่นย่างจากจุดนี้ สมมุติว่าสิย่างจากนี่ไปหากุฏิหลังนั้น ย่างกลับมาฮอดเคิ่งทางนี่ ลมสิหมดพอดี เพิ่นก็สั่งให้ลูกศิษย์ไปรออยู่หม่องกลางสนาม นี่คือยืนยันว่าผู้เจริญอานาปานสติ สมบูรณ์บริบูรณ์เต็มรอบแล้ว ฮู้ได้แม้กระทั่งว่าอีกโดนเท่าใดลมหายใจสิขาด ก็เลยบอกลูกศิษย์ไปรออยู่หั่น เพิ่นก็เดินจงกรมลุกจากนี่ก็เดินเบิ่งลมหายใจไป ไปสุดสนามฝั่งนั้น ก็เดินกลับมา ฮอดกลางสนาม ลมหายใจก็หมดพอดี ย่างจงกรมตายเด้นี่ เรื่องจริงๆ แล้วลูกศิษย์ก็รับศพออกไป แล้วก็อัศจรรย์อีกอันหนึ่ง อันนี้อาตมาเว้าดูแล้วรอบนี้ หลวงปู่พุทธทาสเพิ่นเล่าให้ฟัง ถ้าเจริญอานาปานสติสมบูรณ์แล้ว ร่างกายนี่สิบ่เน่า หลวงปู่เพิ่นได้ยินแต่เพิ่นเป็นเด็กน้อย เป็นเด็กวัด เป็นสังฆลีพุ้น อาจารย์ปลัดทุ่ม ตอนนั้นหลวงปู่พุทธทาสเป็นเด็กน้อย พอหลวงปู่พุทธทาสบวช อาจารย์ปลัดทุ่มนี่เพิ่นเป็นครูสวด อาจารย์ปลัดทุ่มเพิ่นบอกว่า ไอ้หนูจำเอาไว้นะ คนที่เจริญอานาปานสติสมบูรณ์แล้วร่างกายจะไม่เน่า พออาจารย์ปลัดทุ่มเพิ่นมรณภาพก็บ่เน่าอีหลี แต่คนก็บ่ค่อยฮู้จัก หลวงปู่พุทธทาสนักปราชญ์ของโลก ชื่อเสียงดังไปทั่วโลก เป็นบุคคลสำคัญของโลก องค์การสหประชาชาติยกย่องเนี่ย ภิกษุองค์แรก หลวงปู่ก็เฮ็ดพินัยกรรม เขียนพินัยกรรมไว้เลย ว่าถ้ามรณภาพลงไป บ่ให้ฉีดศพ บ่ให้เอายาฉีดศพ ทุกคนก็ต้องเฮ็ดตาม พอหลวงปู่มรณภาพประมาณเดือนกรกฎาบ่ ถ้าอาตมาจำบ่ผิด 3 เดือนจากหั้น วันเยี่ยมสวนโมกข์ คือหลวงปู่เขียนพินัยกรรมว่า หนึ่ง บ่ให้ฉีดศพ สอง เก็บไว้บ่ควรโดนเกิน 7 มื้อ ถ้า จำเป็นจริงๆ บ่ให้ถึงปี บ่ให้เกินปีหนึ่ง แต่เวลาผ่านไปประมาณ 3 เดือน เพิ่นเฮ็ดจั่งใด พอมรณภาพปั๊บ เพิ่นก็ใส่โลง โลงไม้ธรรมดา แล้วก็ไปฝังทรายไว้ในศาลาธรรมโคตร เอาโลงไปลงแล้วเอาทรายมากบไว้ มื้อวันเยี่ยมสวนโมกข์ เป็นปกติว่าทั้งพระทั้งโยมสิไปกราบหลวงปู่เป็นปกติ ไปฟังธรรม ไปถามปัญหา ไปคารวะ คือสามีจิกรรมเป็นปกติ มื้อนั้นคนสิมีอยู่เป็นปกติ เพิ่นก็เลยบ่ประกาศข่าวไว้ล่วงหน้า เพราะว่าถ้าประกาศล่วงหน้า สวนโมกข์บ่มีหม่องจอดรถ ทุกอย่างสิบ่พอหมด เพื่อบ่ให้เป็นการครหา บ่แม่นการลักเผา มื้อเยี่ยมสวนโมกข์คนเป็นพันอยู่แล้ว เพิ่นก็เลยจัดการในมื้อนั้น คือมื้ออื่นนี่สิเผา ประกาศ 6 โมงแลงมื้อนี้ ประกาศ 6 โมงแลงมื้อนี้ มื้ออื่นเผา ตอนนั้นนายชวนเป็นนายก บัญญัติ บรรทัดฐานเป็นรองนายก ไปบ่ทัน ไฟลุกแล้วจั่งไปฮอด คือบ่ฮู้หั้นนะ ไปเป็นจั่งใดบัดนี้ พอตี 4 เพิ่นก็ไปเปิดบ่อปูนนั่นไว้ คือเป็นบ่อปูนเอาทรายลง เปิดบ่อปูนไว้ พอแจ้งมา พระก็ไปตักทรายออก ตักทรายออกแล้วก็หามศพหลวงปู่ออกมา พระก็นุ่งผ้าจั่งซี้ก็มี น้ำเหลืองมันยังไหลอยู่ น้ำเหลืองไหลมาถืกตามโตตามผ้าของพระ บ่มีเหม็น บ่มีเน่า นั่นคืออานาปานสติ อานิสงส์ของการเจริญกรรมฐานอานาปานสติสมบูรณ์บริบูรณ์ อันนั้นเป็นพยาน เว้าถึงว่า หลังจากญาติโยมเฮ็ดบุญ แล้วก็ให้พอใจในบุญ คิดฮอดบุญบ่อยๆ เสริมด้วยการเจริญอานาปานสติ เบิ่งลมหายใจให้ต่อเนื่อง ลืมก็แล้วแต่ไป คิดได้ก็เบิ่งใหม่ คิดให้มันเป็นประจำ เฮ็ดให้เป็นประจำ เพราะว่าเป็นอานิสงส์ เป็นบุญที่สิซ่อยเฮา เป็นบุญที่ซ่อยเฮาบ่ให้ดวงจิตเฮาล่วงลงสู่อบาย ญาติโยม มันเป็นตาย้าน นรก เปรต อสุรกาย สัตว์เดรัจฉานนั่น แม้แต่เกิดมาเป็นคนสิตายมันก็ยาก ยังถามกันนี่ล่ะ เฒ่าก็ทุกข์แล้ว เจ็บป่วยก็ทรมานแล้ว บัดสิตายมันสิทุกข์ปานใดอีก ตายแล้วไปตกนรกหมกไหม้เป็นเปรตอสุรกายก็ยิ่งหนักไปอีก ทางรอดก็คือการสร้างบุญ ให้ทาน รักษาศีล เจริญภาวนา โดยเฉพาะอานาปานสติ ที่พระพุทธเจ้าเพิ่นบอกว่า อานิสงส์มันยิ่งใหญ่ หนึ่ง บรรลุธรรมในภพชาติปัจจุบัน สอง บรรลุธรรมในขณะตาย เฮาเบิ่งลมหายใจอยู่บ่อยๆ มันฮู้ว่ามันสิตายยามใด ลมเหลือหน่อยปานใด มันเข้าใจแล้วว่าเจ้าของสิบ่รอด ซังคน เคียดให้คน อาฆาตคน มันสิเอาไว้บ่ มันก็ต้องให้อภัย ฟ้าวอโหสิกรรม ล่วงเกินผู้ใด เฮ็ดให้ผู้ใดเสียใจ พอขอโทษ พอขอขมา ก็ต้องรีบเฮ็ด ยึดมั่นถือมั่นอยู่ในไฮ่ในนา ในฮั้วในสวน ทรัพย์สินสมบัติก็ต้องฟ้าวละฟ้าววาง คันบ่ฟ้าวละฟ้าววาง จักหน่อยก็ไปเป็นอึ่งเผ้าอยู่หั่น ไปเป็นขี้เกียม ไปเป็นกับแก้เฝ้าไฮ่เฝ้าเฮือนอยู่หั่น ก็ต้องฟ้าวละ หวงทรัพย์สมบัติอาจสิไปเกิดเป็นหมามาเฝ้าไฮ่เฝ้าเฮือนอยู่หั่น ก็ต้องฟ้าวละ คนมีปัญญาก็ต้องฟ้าวปลดฟ้าวเปลื้อง นี่จึงว่าตกกระไดพลอยกระโจน จะบ่ยึดบ่ถือ สิวางทุกสิ่งทุกอย่าง ถอนฮักหักซังออกให้ไวที่สุด สองข้อ ที่จริงมันมีเจ็ด หนึ่ง บรรลุธรรมในภพชาติปัจจุบัน สอง บรรลุธรรมขณะตาย พอมันว่าง มันบ่เอาหยังปล่อยวางน่ะ มันก็สามารถจะไปได้เลย อีกห้าข้อที่หลัง หมายความว่าบ่ได้เป็นพระอรหันต์ตอนตาย แต่จิตละวางจนบ่ไปเกิดบ่อนใดแล้ว นอกจากพรหมโลกสุทธาวาสห้า เป็นพระอนาคามีไปเกิดในสุทธาวาสห้า แล้วก็จะบรรลุธรรมในสุทธาวาส เป็นพระอรหันต์อยู่หั่น บ่กลับไปเกิดไสเลย ยืนยันตามคำสอนพระพุทธเจ้าว่า ทุกคนที่นั่งอยู่นี่มีสิทธิ์หมดซุคน พ่อออกแม่ออก เฮาอย่าว่าเฮาคนด้อยโอกาส เฮาอาภัพ คนบ่มีบุญบ่มีวาสนา อย่าว่าซั่นเด้ เฮามีบุญบักหลาย มีสิทธิ์เท่าเทียมกัน เมื่อเฮาได้เกิดมาเป็นมนุษย์ ได้เกิดมาเป็นมนุษย์ได้พบพระพุทธศาสนา แม่นสิยาก แม่นสิจน แม่นสิบ่ฉลาดเฉลียว แม่นสิขี้ร้ายขี้งามอิหยังต่างๆ ก็ตามแต่ แต่ได้เกิดเป็นคนน่ะมันเพียงพอ อักขัง ทานัง มนุสเสสุ มัคคัง สัตตวิสุทธิยา ฐานะอันประเสริฐ ฐานะอันเลิศ ที่จะพัฒนาตนไปสู่ความสะอาดบริสุทธิ์ได้นั้น มีอยู่ในชาติของความเป็นมนุษย์ พุทธ คริสต์ อิสลามบ่เกี่ยว ขอแต่เดินตามมรรคมีองค์แปด เนี่ย มีโอกาสซุคน เพียงแต่ว่าเฮามันสิเดินตามคำสอนพระพุทธเจ้าบ่ บางเทื่ออ้างยาก บางเทื่ออ้างภาระ ก็เลยบ่ใส่ใจในการศึกษา บ่ใส่ใจในการพากเพียรภาวนา เอาเวลาไปเฮ็ดอย่างอื่น ก็ถิ่มเจ้าของไป ก็เสียชาติเกิดไป เจ็บอยู่เด้โยม คันว่าเสียชาติเกิดนี่ เจ็บอีหลีอยู่ แต่ว่าเฮามันก็มักประมาทบัดนี้ มักม่วนมักงัน เอาเล่นเป็นใหญ่ เอาม่วนเป็นใหญ่ เอาสนุกสนานเป็นใหญ่ การเสียสละละวางเฮ็ดได้ยาก โลกนี้จั่งเกิดปัญหา ย้อนคนเห็นแก่ตัว ย้อนคนเห็นแก่ได้ ขายชาติก็เอา โกงชาติก็เอา เฮ็ดจั่งใดก็ได้ คอร์รัปชัน โกงกิน โกงพี่โกงน้อง โกงพ่อโกงแม่ก็เอา นั่น เวลามันโง่เข้ามา แต่ถ้าเชื่อพระพุทธเจ้า มันสิโกงบ่ได้ มันสิเอาเปรียบบ่ได้ ขายชาติบ่ได้ มีแต่สิเสียสละ มีแต่สิอุทิศตน เพื่อสังคมส่วนรวม เพื่อผู้อื่น เหมือนพระพุทธเจ้า เหมือนพระโพธิสัตว์เพิ่นเฮ็ด จั่งซั้นพอออกแม่ออกญาติโยม ชาวบ้านหนองไทร พี่น้องอำเภอพล ขอนแก่น พี่น้องลำปลายมาศ พี่น้องหนองกี่ บ่อนใดก็แล้วแต่ที่พากันมาร่วมฟังเทศน์ฟังธรรมนำกันในมื้อนี้ เฮาเชื่อมั่นในคำสอนพระพุทธเจ้า มีศรัทธาในคำสอนของพระพุทธองค์ มั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี ก็จั่งได้พากันสร้างน้ำทำบุญ สร้างกองกฐิน ถึงว่าเศรษฐกิจบ้านเมืองมันสิบ่พอปานใด แต่ว่าใจเฮายังมั่นคงในบุญในทาน ก็จั่งได้ร่วมพี่ร่วมน้อง อาตมาขออนุโมทนาสาธุนำญาติโยมสู่ผู้สู่คน ท้ายที่สุดก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหลายทั้งปวง ที่หมู่เฮาได้สร้างได้ทำมา จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงบิดามารดา ปู่ย่าตายาย บรรพบุรุษผู้มีพระคุณทั้งหลายที่ล่วงลับจากไปแล้วก็ตาม ยังมีชีวิตอยู่ก็ตาม ขอให้ท่านทั้งหลายได้มีส่วนในบุญในกุศล ที่ญาติโยมทั้งหลายได้สร้างได้ทำ หากว่าท่านมีความทุกข์ ก็ขอบุญกุศลนี้จงถ่ายถอนให้ได้พ้นไปจากทุกข์ หากว่าท่านมีความสุขดีอยู่แล้ว ก็ขอบุญกุศลส่วนนี้ จงสนับสนุนส่งเสริมให้เพิ่นได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับ มาปกปักรักษาคุ้มครองญาติโยมสู่ผู้สู่คน ให้ได้มีสุขภาพกายที่สมบูรณ์แข็งแรง สุขภาพจิตที่สงบร่มเย็น อายุมั่นขวัญยืน เจริญงอกงามในศีลในธรรม ให้ยิ่งๆ ขึ้นไปโดยทั่วกัน ทุกท่านทุกคนเทอญ สาธุ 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 อนุโมทามิ สา